วัดดอยน้อย พร้อมเจดีย์โค้ง อีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอเชิญร่วมสร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ขอเชิญร่วมสร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงิน เหรียญละ 1,000 บาท เหรียญทองแดง เหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 1810423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุตนจุองค์ ทุกวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรมเจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายเนาะ เป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตีนจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ญิงตังหลาย ลุกมาเมื่อเจ๊าก็หมุนคืนมาฟังรายการ รายการนี้เปิ้นตั้งจื้อว่ารายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งดำเนินรายการบริหารเวลาโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็มาปบมาปะกั๋นสามเจ๊าเน่อ พัด ศุกร์ เสาร์เนาะ วันนี้เป๋นวันเสาร์ก็จะมีกิจกรรมเน่อ จะมีก๋านโยงข้าวบาตร โยงข้าวพระเจ้า สูมาแก้วเจ้าตังสาม ไหว้พระฮับศีลเนี่ยก่ะนะ จะได้ยกวัดมาบ้านเน่อหลวงเน่อนะ แต่ก่อนอื่นนั้นก็ตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุนั้นก็จะสวดมนต์เป๋นเบื้องต้นกั๋นเน่อ สวดมนต์เป๋นเบื้องต้นก่อน เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับตั๋ว กับครอบกับครัวนะ กับลูกหลานตานเต้า ไปเหนือไปใต้ ไปตางใดก็ต๋าม ก็เดินตางแคล้วคลาดปลอดภัย ทั้งขาไปและขากลับเนาะ เอาพร้อมแล้วบ่ ไหว้พระพร้อมกั๋นไปเลยเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่วัดอยู่วาก็มีสง่าราศีงอกงามไพบูลย์ในพระศาสนา อยู่ก้ำจูปู๋จา สืบทอดพระศาสนากั๋นไปปิ๊นช่วงปิ๊นช่วงเนาะ ขอหื้อได้ปิ๊นเน่อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้ ได้มายึดเหนี่ยวจิตใจ๋ป้อออกแม่ออกศรัทธาเน่อ ป้อออกแม่ออกศรัทธาก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่กิ๋นไปตานไปเน่อลุงเน่อ อย่าเจ็บอย่าจ๋น ปราศจากโรคร้ายโควิดต่างๆ นะ อยู่ก้ำจูปู๋จาปิ๊นก๋ำลังจิต ปิ๊นก๋ำลังใจ๋ ร่มโพธิ์ร่มไทรของลูกหลานตันเต้ากั๋นต่อไปเน่อ แล้วก็ขอปิ๊นก๋ำลังจิตก๋ำลังใจ๋กับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ เอาวิทยุปิ๊นกู่เน่อลุงเน่อ มันตึงมีวันค่ำเนาะ มันตึงมีวันค่ำตึงปู๊นเนาะนะ ตึงคืน ต่อไปก็เปื้อบ่หื้อปิ๊นก๋านเสียเวล่ำเวลา ตุ๊ลุงก็อาจจะได้เอิ้นเอ่ยไปตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋าน ธรรมะภาคภาษายองนี่เนาะ ในช่วงเวลาตี 3 ถึง 5 โมง เก้าสถานีดังต่อไปนี้นะลุงเด้อ สถานีวิทยุคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหินเนอ ตำบลสุเตป อำเภอเมืองเชียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ลิงก์สัญญาณไปฟังตั้งแต่เพลง ฟังตั้งแต่ตุลุงทองมาแล้วเนอะ สถานีวิทยุของคณะสงฆ์อำเภอฝาง ตั้งอยู่ที่วัดพระบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนาเนอะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์หลวงปอใหญ่เฮาเนอะ เจ้าคณะอำเภอฝาง ขอบคุณตุปีเจริญโชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย ขอบคุณตุปีอมรเทพ อุปสันโต นะ ตุปีโจ้ นะ อันนี้เปิ้นก็ลิงก์สัญญาณไปสามอำเภอ ฝาง แม่อาย ไชยปราการ ฟังกันอย่างจุใจเนอะ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโฮงโง ตำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ปีอ้ายใต้โหเฮาเนอะ สถานีวิทยุธรรมะของชุมชนของวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทองเนอะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านเจ้าอาวาส และก็ท่านชวลิต ชัยวังโส โซนใต้ก็ฟังกันแต่เพลงมาแล้วเนอะ สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ที่วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เนอะ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณตุปีปลัดทั้งสองเด้อเนอะ อุทัยนะ สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านจง ตำบลทุ่งกวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน FM 100 คนเหนือเขื่อนนี่ตั้งอยู่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network นะ FM 103.00 เมกะเฮิรตซ์ โดยคุณอนุพงษ์ ตาจีนะ เนื่องจากเมืองลำปุ้น อำเภอเมืองลำปาง สถานีสุดท้าย สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเด้อ แล้วกำเดียวก็น่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์ ก็จะเปิดปุ้นตังกลางเมืองเชียงใหม่ บ้านป่าแดดปุ้นนะเนาะ เอา ได้เอิ้นเอ่ยไปแล้ว ศรัทธาญาติโยมตังหลายเนาะ วันนี้ก็จะมีกิจกรรมนะ ไหว้พระรับศีลกัน ก็ขอบคุณเอิ้นไปตังอุ้ยหม่อนดำเด้อ อุ้ยหม่อนดำ แม่อุ้ย ฟังกันอยู่ก็หม่องมาลีเนี่ย อุ้ยหม่อนดำนี่เปิ้นนามสกุลหม่องมาลี อายุ 101 ปีว่ะ ศรัทธาพี่น้องบ้านดุงป่าหวายปุ้นนะ ดุงป่าหวายก็ตำบลเดียวกันเนี่ยนะ เปิ้นมีสติสัมปชัญญะดีอยู่ โธ่ เปิ้นฟังรายการตลอดว่า 120 เนอะ อุ้ยหม่อนเนอะ 120 ข้อมูลโดยแม่จิตรา อินเผา แม่ศรี เปิ้นบอกว่า เปิ้นฟังตึงวันเนอะ ตุ๊ลุงเนี่ย เปิ้นดี เปิ้นฟังตึงวัน อายุ 101 ปีอะเนาะ หาได้ยากเนาะ ศรัทธา ฉะนั้นก็ปากันฟังกันไปนะ รายการแต่ละรายการก็มีนักมีหลายเนอะ ศรัทธาเนอะ ตี้เปิ้นได้มาออกรายการครูบาอาจารย์ วันนี้เฮามาปะกันก็ตรงกับวันเสาร์เนอะ วันเสาร์ของวันที่ 12 แล้วเนอะ วันนี้นะ เดือนกุมภาพันธ์ โอ้ ปอจะถึงกึ่งเดือนแล้วเนอะ เดือนนี้จะมีอยู่ 28 วันเนอะ ลุงเนอะ มีอยู่ 28 วัน วันนี้ก็ขอบอกกับพี่น้องศรัทธาญาติโยมตังหลาย ก็มีกิ๋นมีตานนะ แต่มืดนะ ฉันเพลกิ๋นข้าวน้ำข้าวตอน ตอนบ่ายก็จะเดินตางไปตี้บ้าน เตียนปุ้น ม่อนพระศรีสองเมือง หรือว่าดอยนางแก้วเนาะ ก็จะไปจ๋ำวัดไปนอนกันปุ้นเนาะ สัก 2 คืนนะ วันที่ 14 ตอนแลงก็ปิ๊กมาแล้ว ศรัทธาเนาะ นะ ก็จะไปจัดภาคสนามกั๋นปู้นเนาะ นะ ฉะนั้นก็ขอศรัทธาญาติโยมตังหลาย ใผบ่ได้ไปก็ดีฟัง ฟังตังคืนเนาะ คืนวัดฝายหินนี่ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูสมุห์ วิศวัฒน์ วรกิจโจ เปิ้นมีน้ำจิตน้ำใจ๋นะ ก็นำปาหื้อลูกน้องไป โดยนำทีมโดยตุ๊ปี้หนุ่มเนาะ ตุ๊ปี้หนุ่มลูกเณรเขาเนี่ย แล้วก็ฆราวาสญาติโยมไปตวยกั๋นสักสามก้อ ก็จะไปตอนแลงนี่เหมือนกั๋นเนาะ เปิ้นก็ถ้าฟังกั๋นศรัทธาเนาะ แต่ว่าวันพูกนี่ ท่านอาจารย์พระครูวรธรรมานาถ เปิ้นจะออกรายการอยู่เนาะศรัทธาเนาะ ตุ๊ลุงเขาก็ภาคสนามบ่ 7 โมงปลายบ่กะนะ คอยฟังกั๋นเนาะ เอาละ หลังจากขอบคุณกั๋นไปเป๋นตี้เรียบร้อย ต่อไปตุ๊ลุงก็จะนำไหว้พระรับศีลกั๋นก่อนเนาะศรัทธาเนาะ ตั้งอกตั้งใจ๋กั๋นแล้วบ่ ยกวัดมาบ้าน 3 วัน 7 วันก็มาเอากั๋นให้เตื้อนึ่ง ตั้งใจ๋เนาะลุงเนาะ เฮาจะสุมาขันแก้วตังสาม แล้วก็จะมีกิจกรรมกั๋นต่อไป ณ บัดนี้เนาะ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale, ye mayaṃ buddhadhammasaṅghatesu tiratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhatu khamantu sabbaṃ dosaṃ āyatiṃ saṃvarissāma punevaṃ karissāma. Sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. จบไปอย่างนี้แล้วลุงเอ้ย ว่าตวยแตนเออ เอา ต่อไปสุมาเข้าภิกขาหารเนอ Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. จบไปแถมอย่างหนึ่งแล้ว ต่อไปก็สุมาปู๋จาข้าวพระเจ้าเนอะ ปู่ลาม ปู่ลามอื่นมาแล้ว ตั้งน้องป่องมันนะ ปู่ลาม เครื่องมันบ่ดีนะ ไฟฟ้าดับอ่ะ เครื่องก็เหมือนกันนะหลวงเนอะ ไมค์เนี่ยนะ เวลาเขาฮ้องเพลงนี่คลื่นหงอ่ะ เด้อเด้อ เด้อเด้อ แล้วปู่เขาฮ้องเพลงกันน่ะ พวกเจ้าเนี่ยนะ ทำพิธีอ่านแล้ว กุ๊กกุ๊กไหนก็ได้ เออ นั่น ที่อื่นพุ้นนะ อ่ะ ต่อไปสุมาข้าวพระเจ้าเนอะ โยงข้าวพระเจ้า Imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dutiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Tatiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dīgharattaṃ hitāya sukhāya yāva nibbānāya saṃvattantu no. จบไปแถมอย่างหนึ่งแล้ว บทสุดท้ายเด้อ จะโยงเข้าบาตรเน้อ โยงเข้าบาตรก็ปิ้นกระติกก็ดี ปิ้นข้าวกล่องก็ดีนะ ไขฝาให้กำหนึ่งเกินนะ เจาะใส่โหปุ้น อายออกจุ่งจุ่งจุ่ง จะไปไขมือให้ มันจะยิน เอา ว่าพร้อมกันไปเลย Sādhu okāsa odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. เอาแล้ว ศรัทธาญาติโยมทั้งหลาย ปู่จารย์เปิ้นว่ากำไว้หมดแล้ว เข้ากล่องไผเข้ากล่องมันเน้อ ตอนนี้นี่เปิ้นจะลุกไปใส่บาตรนี่ จะเด้อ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 ไปหน่อยเด้อ เปิ้นก็สะลุงว่า เปิ้นก็คันว่า มันนึงเฮ็ด มันนั้นเลงก็ลงกะลังนะ ก้อยๆ เน้อ ศรัทธาเน้อ ไปฟ้าว ไปฟ้าว ไปตั้งแถวปุ้น หน้าโฮงครูบาปุ้นเน้อ ไปตั้งแถวหน้าโฮงครูบาปุ้นนะ เอา ขะโยม ขะโยม กะละมัง ตังเป๊ สมุไร ข้าวสาร แก้วคำ มาม จูเขาไม่ได้หมด ไปกุมงุ่มไว้หั่นน่ะ สูเขาอะ ซอข้าวไถออกบาตรก้า ข้าวสอบ กะละมัง ตังเป๊ ศรัทธาก็ย้ายแถวกันเน้อ เตวบุตร ป้อจายอยู่แถวหน้า เตวดา สุภาพสตรีแม่ญิงอยู่แถวหลัง อ้าว ก่อนตี้เฮาจะใส่บาตรก็โยงข้าวเจาะใส่เก้าใส่โหต๋ามแบบไทยเนี่ย ว่าโตยปู่จารย์ดังต่อไปนี้เน้อ ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอานในอนาคตกาลโน้นเทอญ เอาแล้ว ตุ๊ลุงทาเขามาแล้ว มา ใส่บาตรก็ก้อยเยาะก้อยหยองเน้อลงเน้อ ไปฟ้าว ไปอู้กันดังไห้นะ ก้อยจะไปเอามือเหลนถูกบาตรเน้อ ก้อย สุโขโหมะ สุโขโหมะ ไปใจ๋ใจ๋ สุโขโหมะ ได้ตึงครอบครัว อี้ว่าครูบาว่านะ สุโขโหมิ ได้คนเดียว ถ้าสุโขโหหมด บ่ได้สักอย่าง เอา ตี้ตั๋วปอทาเปียนะ เข้าลุ้นบาตรอะ มา มา ไปไหน จูเขา มา มา เข้าลุ้นบาตร เข้าลุ้นบาตร เนี่ย เขาตึงเดือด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 เนี่ย เอาดำเลย ตั๋วปอทา เอาดำเลย นี่ บิณฑบาตเข้ามาแล้ว คนก็หลงก็หลาย วันนี้ โอ้โต มาตึงท่าน สจ. ท่านนายก มาแผวท่านสารวัตร มาถึงกำนัน สารวัตรกำนัน เนี่ย มา อบต. สท. ดู ท่าน ผอ. เฮาก็มาเน้อวันนี้นะ อุ้ย ได้รับเกียรติ คนมาหลาย จะไปลืมแมสเน้อ ใส่แมสเด้ ป้องกันตั๋วดีๆ เน้อ ไผจะมีถึงคิวฉีดยาก็ไปฉีดเด้ ในเมื่อว่าเปิ้นมากันพร้อมแล้ว ตุ๊ลุงทาเขาขึ้นอยู่บุญแตนอาสน์สงฆ์เรียบร้อยเนาะ ขึ้นบนอาสน์สงฆ์ปิ้นตี้เรียบร้อย ต่อไปนี้ก็จะปิ้นกิจกรรมเน้อ เฮาก็จะไหว้พระ เฮาก็จะได้ฮับศีลนะ ก่อนตี้เฮาจะได้ฮับศีลมังคละห้าข้อนั้นก็ เอาพระครูอ้อยหน่อยนะ พระครูอ้น ต่อไปเฮาจะได้จุดเทียนธูปปู๋จาพระรัตนตรัย เสียงมันโลงเนี่ย พระครูวันนี้อู้ก็เคิงดังอะ บินดังว่าเนี่ย พระครูอ้นนะ เสียงกับลำโพงอดโอโรนะ วันนี้ได้รับเกียรติจากป้อกำนันเนอะ จะได้เป๋นตั๋วแทนประธานมาจุดเตียนธูปปู๋จาพระรัตนตรัย เอา ป้อล่าม ป้อล่ามจุดเตียนชนวนตั้งมั่นไว้ก่อน ศรัทธาเฮาเงียบนะครับ เงียบ เงียบนะครับ ขณะนี้ป้อกำนันกำลังจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านเงียบนะครับ เอาละ ตอนนี้กำนันเปิ้นกำลังจิเตนเนอะ เอาอัน ผู้จ้วย ผู้จ้วย ผู้จ้วยบ้านเฮา เกณฑ์ เกณฑ์ขันศีล ตุ๊ลุงทากำ เกณฑ์ขันศีลกำ เอาละ เอาละเนอะ ตอนนี้ได้เวลานะโลงเนอะ 3 วัน 7 วันก็มาปันศีลเหนือเตย ป้อกับแม่เขาบ่ได้ไป บ่ได้ไปอันวัดไปวาก็เอาไอ้เนี่ยเนอะ จูไอ้เนี่ยเนาะ จูไอ้เนี่ย อ้าว ผู้จ้วย ผู้จ้วยเกณฑ์ขันศีลเลยเนอะ ต่อไปเอาปู่จาน วันนี้ขอใจ๊บริการป้ออาจารย์ ป้อนันคำเนอะ ปู๊นเปิ้นอยู่ปู๊นสันเจดีย์หิมปิง สันเจดีย์หิมปิง หนองปลาสวาย พี่น้องหนองปลาสวายฟังกันหลายนะ เปิ้นว่านะ เอาเลยปู่จาน เอาเลย มันหล่าแล้ว ไฟไหม้หลองเข่า เปิ้นจะไปมัดหอมกันอยู่ เปิ้นจะไปใส่น้ำยากันอยู่ เอาเลย มะยังภันเต โอเค เดี๋ยว เดี๋ยว ไว้ใหม่ ไว้ใหม่ เอาวิสุงให้กำเนาะ มันว่าติสรเนมาเมิน เอาวิสุงให้กำ เอาละปูน เอาละปูน มะยังภันเต วิสุง วิสุง รักขณัตถายะ ติสรเนนะ สหปัญจศีลานิยาจามะ ทุติยัมปิ มะยังภันเต วิสุง วิสุง รักขณัตถายะ ติสรเนนะ สหปัญจศีลานิยาจามะ ตติยัมปิ มะยังภันเต วิสุง วิสุง รักขณัตถายะ ติสรเนนะ สหปัญจศีลานิยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสรณคมนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 อิทัง ตา โอ้ กะเดียวกับปู่จารย์ เปิ้นเยียะห่าวยัน เอ๊ะ ปอหนานคำเนี่ย ก็ไปอิทังเนี่ย เปิ้นยังบ่ได้เอาปอนนั่นนี่ โอ้ อาจ๋ารย์เฮานี่ใค่ห่าวไปหน่อยเนี่ย ปอหนานคำเนี่ย อยู่มาเน่อ หลังจากนั้นเฮาเอาศีลแล้วเนาะโลงเนาะ เก็บไว้ดีๆ นะโลงเน่อ ศีลห้านี่ก็มันจะหลายนี่นะ แต่ถ้าว่าคูณตึงโลกนี่นะ ศีลห้าข้อ กั๋นถือหมดนี่นะ เปิ้นว่ามันต้องมีตำรวจ มันต้องมีทหารเนาะนะ คอกหลวง ละปูน เจียงใหม่ เปิ้นว่าตุ๊บขว้างได้เลยว่ะ คนตี้อยู่อย่างศีลอย่างธรรมน่ะ ตี้มันฆ่าฟันบั่นแตงกั๋นตึงมื้อตึงวัน ก็เพราะคนเฮามันมีศีลได้หรอกเนาะ เปิ้นยับกั๋นตึงวันก้าหยังก้าอะนะ อันนั้นฮักษาไว้ดีๆ โลงเน่อ ฮักษาไว้ดีๆ แต่ว่ามันหายสักข้อสองข้อก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปั๋นแหมนะ เอาละ ตอนนี้ไปตุ๊ลุงจะอ่านสวดนะ พญานกยูงทองเกิดเน่อโลงเน่อ พญานกยูงทองนี่ก่อนไปหาอาหาร ไปล่าเหยื่อกา ไปเสาะหากิ๋นในแพะในเถื่อนในป่า เปิ้นจะต้องบทสวดบทนี้เน่อนะ เปิ้นเรียกว่าพญานกคุ้ม ไปไหนแคล้วคลาดปลอดภัยเหมือนกับศรัทธาเนี่ย วันนี้น่าจะไปไหน ไปเหนือไปใต้ ไปใก้ไปไก๋ ก็ขอเดินทางแคล้วคลาดปลอดภัย ตุ๊ลุงจะเป๋นตั๋วแทน ใผสวดได้ก็ว่าตวยเน่อ ถ้าใผสวดบ่ได้ก็เป๋นยา คุ้มครอง ปกป้องคุ้มครองแคล้วคลาดปลอดภัย Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti moraparittaṃ. สาธุ อันนี้เป๋นอันบทสวดนะ บทสวดพญานกยูงทองนะโลงเน่อ โอ้ มันเริ่มติดแฮ้ว ติดบ่วงแฮ้ว ของนายพรานสักเตื้อ ประวัติความเป๋นมานี่แม่น้อยกาดนัดเปิ้นเล่าหื้อฟังแล้วเน่อ อันนี้นะ โอ้ แคล้วคลาดปลอดภัยนะโลงเน่อ อยู่ดีมีสุขนะ ไปไหนมาไหน ธุรกิจใดๆ ก็ขอราบรื่นเน่อ ภารกิจวันใด วันนี้วันไหนไหนก็ขอหื้อราบรื่นเรียบร้อย ตอนนี้ไปนะ ยื้อแถมตุ๊ ยื้อแถม โอ้ ก็อันนี้ก็จะโยงขันโลมนี่ก่ะนะ โยงขันโลมแบบย่นย่อนะ แอมผูกก็เอาติ๋มสูตรของอาจารย์พระครูวรธรรมานาถ อันนี้คุณโลมนะโลงเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วก่ายเกล้าเกศา ข้าจักนมัสการไหว้คุณพระปิตา 21 คุณพระมารดา 12 คุณแม่โพสพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟมีหก คุณลมมี 7 คุณแม่ธรณี 21 คุณพระคงคา 12 กุณอักขระ 33 กุณศีล 5 มี 11 กุณศีล 8 มี 12 กุณศีล 10 มี 21 กุณจตุรปาริสุทธศีล มี 27 กุณพระอรหันตา คือมรรค 4 ผล 4 นิพพาน 1 รวมเป๋น 9 กุณอัสสาสะปัสสาสะ นิวาสะอัสสะ กุณพระวิหาร 84,000 หลัง กุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนา พระคุณเจ้าตังหลายเหล่านี้ จุ่งมาเป๋นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อผู้ข้าตังหลายได้ดับจิตเสี้ยงจีวิตไป สังขารไป ปีใด เดือนใด วันใด ยามใด คืนใด ดังอั้นก็ดี ผู้ข้าขออาราธนาคุณพระเจ้า คุณเจ้าตังหลาย จุ่งมาเปิดประตู๋มหาพระนิพพาน คือเวียงแก้วเนรปานแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว โยมเอ๋ย อันนี้เป๋นอันสวดคุณรวมเน่อลุงเน่อ สวดคุณรวม ต่อไปยายแหมตุ๊ก็สัพเพสัตตาอันนี้นะ เฮาจะมีก๋านอันแผ่เมตต๋าเน่อลุงเน่อ ก่อนตี้จะแผ่เมตต๋าหื้อเปิ้น แผ่เมตต๋าหื้อตั๋วเองก่อนเน่อลุงเน่อ แผ่เมตต๋าหื้อตั๋วเก่าไว้ก่อนนะ ว่าตวยกั๋นเลย พร้อมกั๋นไปเลยเน่อ อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปริหรามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้แผ่เมตต๋า แผ่เมตต๋าหื้อกับต๋นตั๋วของเฮาน่ะลุงเน่อ นะ เฮานี่มันมีเตวบุตรเตวดาคุ้มครองอะ เตวดาไพมันน่ะลุงเน่อ เตวดาคุ้มครองนะ ปกปักฮักษาเน่อ เอา ต่อไปเฮาแผ่เมตต๋าหื้อสัพพสัตว์ตังหลายน่ะลุงเน่อ สัพเพสัตตานะ เอาว่าพร้อมกั๋นไปเลย สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรต่อกันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปริหรันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว แผ่เมตต๋าเป๋นตี้เรียบร้อยแล้วลุงเอ๋ย ต่อไปเอาเป๋นไทยอะไรทำไมก้ำเจ็บแอวหน่อยเน่อ นะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาลถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรและเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย แผ่เมตตาไปแล้ว เหลือแถมสองรายการ สองรายการหยังตุ๊ โอ้ ก็เฮาก็จะได้หยาดน้ำแผ่เมตตาแบบปื้นเมืองกะเนาะ เอาแบบปื้นเมือง แบบปื้นเมืองจะได้ ก็อีตังอย่างกินจิเนี่ย เจ้าปอดจานนั้นค่ำบ่จะเอาเหรอ เอา หยาดน้ำนะโยมเนอะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุโน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุโน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุโน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เทวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปติโย สามิชันตุ โว เอาละ หยาดน้ำแผ่เมตตาไป สัพพะสัตว์ตังหลายเป๋นตี้เรียบร้อย ตอนนี้ไปเฮาจะได้วันตาเนอะ ศรัทธา วันตาพระเจ้าหลวง เจติยะ เจดีย์ทราย หยังหมดอะ กู้สิ่งกู้อย่าง วันตาหลวงพร้อมกั๋นไปเลยเนอะ วันตามิ พุทธัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ กะรุ อุปัชฌา อาจาริเย สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ อารัมเม ปัตตะสีมายัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สะกะลัง สัตตานาคะโลเก เทวะโลเก พรหมโลเก จัมปูทิเป ลังกาทิเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธกุฏิง จตุรสีติสหัสเส ธัมมขันเธ สัพเพตัง ปาทะเจติยัง จะอะหัง วันตามิ สัพพะโส เอาละ ต่อไปหันหน้ามาตางตุ๊ลุงทาก่อนเนอะ สุมาครูบาอาจารย์เนาะ กายกรรม วจีกรรม มโนกรรมนะ เอาหมอบลุงให้หน่อยเนอะ น้อมตัวลุงมาให้หน่อยหนึ่ง วันตาน้อยพร้อมกันไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง ไมหัง ตาทะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมต่างๆ ในวันเสาร์ก็จบลงไปเน่อ ตั้งแต่โยงข้าวกา ใส่ข้าวบาตร จ๋นจบกิจกรรมไปเนาะ โอ้ ใจ๊เวลาเหมือนกั๋นเน่อ ศรัทธาเน่อ ก็เฮาทวนความจ๋ำเนาะ ทวนความจ๋ำอี่ป้ออี่แม่เขา บางพ่องเปิ้นบ่ได้ไปเป๋นแล้งเป๋นปี๋ปู้นเนาะ ไปวัดไปวา ก็จู๋อันเนี้ยเน่อ 3 วัน 7 วัน ตุ๊ลุงก็มาหื้อเตื้อนึ่ง เป๋นกำหยังต่างๆ เนาะ เป๋นทวนความจ๋ำ แต่ก่อนก็อี่ป้อนี่ก็ไปวัดก็เป๋นผู้นำเปิ้นน่ะ อี้น่ะ บ่ได้ไปหลายปี๋อ่ะ แต่ลืมไปก็ดีละ ตุ๊มาทบทวนเนาะ ทบทวนความจ๋ำ โอ้ เวล่ำเวลาก็โวยหอ แหม 3-4 นาที 6 นาที จะเถิงตี 4 กำเดียว กำเดียว ตุ๊ลุงก็มีธรรมของตุ๊ปี้สมเพชร ปัญญาโน เนี่ย เปิ้นอยู่วัดป่าไผ่บ่อทองดอยสะเก็ด เปิ้นมอบถวายหื้อตุ๊ลุง ก็เอามาเตศน์หื้อศรัทธาได้ฟังเนาะ ก็ใจ๊เวลาบ่เมินเป๋นธรรมก้อม เปิ้นว่าอดเยิ่นได้เป๋นคำ ขันติกถาเน่อ ศรัทธาเน่อ ขันติกถาก็ลองฟังผ่อนะ ฟังมรดกธรรมปื้นเมืองเน่อ ศรัทธา จบนี่แล้วก็ตุ๊ลุงก็จะมาประกาศข่าวสารงานบุญ แล้วก็จะมาตักตังหลาย แล้วก็เปิดสายกั๋นเป๋นลำดับต่อไปเน่อ เอาป้อจ๋ารย์นันคำ เอากำลอ ป้อจ๋ารย์นันคำ อันมาอาราธนาธรรมกำลอ เอ๊ะ ป้อจ๋ารย์หนานอ้ายนี่ แพะโป่งนี่หายหน้าหายต๋าไปเน่อ เอาป้อจ๋ารย์ว่าไปเลย อาราธนาธรรมกำ พรหมมาเลยตน อกแอ่นผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ตามกองแห่งนักปราชญ์ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัจจัง อาราธนัง กโรมะ ขอบคุณป้ออาจ๋ารย์ป้อหนานคำเน่อ แห่งวัดสันเจดีย์ริมปิง หนองปลาสะวาย ลงฟังธรรมไปก็หลับไปเน่อลุงเน่อ ขันติกถา ใจ๊ขันติเน่อ ศรัทธาเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขันติ ถีรัสสะ พะลัง กะโรติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ หื้อตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสสะอาด บ่ได้ขาดรักษา ปากั๋นมามวลหมู่ พร้อมหน้าอยู่ฟังธรรม จงดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ บาลีไขแต่เก่า เมื่อพระเจ้ายังตน เป๋นมงคลเลิศแล้ว ปากาคาดแคล้วเครื่องขี เป๋นคุณดีคุณงามบุญใหญ่ เป๋นตางไต่ไปรอด เวียงแก้วยอดเนรปาน ดับหมองผ่านเสี้ยงขาด บ่ไหม้หมัดเครื่องกา บัดนี้นาจักกล่าวหื้อฮู้ข่าวกองดี ขันติมีวิเศษ ปะป๊นจากเขตอันตราย ศรัทธาตังหลายมวลหมู่ จุ่งพร่ำฮู้ยาวไป บัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูย่อซอย ไขกล่าวถ้อยเป๋นหมาย สอนคนญิงจายอย่าน้อยใหญ่ ปัวหื้อมีขันติไว้กับตน เป๋นมงคลเลิศแล้ว ปากกากาดแก้ว หื้อได้เกิดเจยบาน เป๋นอลังก๋านผ่องแผ้วยิ่งกว่าแก้วว่า ยิ่งกว่าเพชรแก้วจินดา กว่าวัตถาผ้าผ่อนสบายต้อนเรืองแสง ยิ่งกว่าคำแดงแหวนแก้วอันประดับแล้ว ก๋ายาดูงามต๋าจูเมื่อ บ่หน่ายเบื่อวันยามวาน คนได้หันจื้นจ้อย ใค่กล่าวถ้อยโมทนา ปากั๋นมาอยู่ใก้ นบน้อมไหว้ยอกูล ขันตีหนุนบ่ขาดดังเป๋นนักปราชญ์ดีหลี อันว่าขันตีนี้นาเล่า เป๋นปารมีพระเจ้าบุญนา ขันตีนี้นาวิเศษปาป๊นเขตภัยมาร ได้เจยบานค่ำเจ๊า ย้อนขันตีเจ้าทรงคุณ ขันตีหนุนจ่องห้อย ได้จื้นจ้อยสวัสดีแลนา อันว่าขันตีวิเศษนั้นจัดนาแข่งเขตเป๋นสามลำดับ ต๋ามนั้นไส้ คืออดโขดไม่เป๋นเก๊า อดเปียตี้เหล้าเป๋นสอง อดก๋านงานป๋องติดต่อกั๋นนิ่งผ่อยาวไก๋ มีใจ๋ใส่เตี้ยงมั่น อดเยื่อนกั๋นขันตี คือแม่นมีคนบ่ดีหนุ่มเฒ่า หรือว่าคนบาปเศร้าปาลา มาใค่จ๋าด่ายอ กำมาแจ้งป้อหมู่มา กำมาคิงหาต่อต๋า ก็บ่ว่ามาว่าต่อหน้าและหลัง แม้นว่าได้ฟังถี่แจ้ง ก็บ่ควรนาแทงแตนกำ คือบ่หนาหนำด่าสาย อยู่จากไขว่สันดี ขันตีมีดังนี้ตั้งมั่น อดเยื่อนกั๋นใจ๋ตน แม้นจักมีคนจ๊าถ่อยมาตี๋ต่อยก๋ายา ก็บ่โกธาโขดร้าย บ่ตี๋ตอบสายแตนกำ อดใจ๋หนำตั้งมั่น บ่ไหวหวั่นไปมา กั๋นว่าอดโกธาไว้ได้ บ่หื้อโขดไหม้ปามาปัน จักเจยบานเตี้ยงเต๊า ตุ๊กค่ำเจ๊าสวัสดีแลนา อันว่าโกธานี้โสด หากเป๋นโต้ษปาวาย คนญิงจายโลกใด โกธาไม่ปายใน กั๋นว่าเขามาไขกล่าวว่าถ้อย กั๋นว่าเขามาจ๋ากำถ้อย อย่าจ๋าแจ้งป้อยเล่าลา ก็กั๋นไขขียาตอบต๋า ไขกำมาว่าเถียงกั๋น ก็จักมีเสียงเนืองนันบะเดือดไหม้ โกธาใหญ่ปาปานะ บ่จ๊านานสักหยาด ก็เข้าฟาดฟันผจญตุ๊กข์ทรนเอาไหม้ เตี้ยงจักได้ตวยมาเกื้อเสียวงศาป้อแม่มิตรแก้วแก่สหายคำ ถูกจองจำใส่โต้ษย้อนคิวโขดโกธา เสียกำมาเสียคำขาบาดไต ได้หมาดไหม้เคืองขี พระมุนีตนยศโยชน์ได้ผายโผดเตสนา ว่าความโกธานี้เล่าเป๋นเหตุเก๊าปาวาย คนญิงจายโลกใต้ กั๋นว่าอดได้ขันตี สติมีขวาดลู่แม่น แม่นมีคนมาอู้ผิดหู กำมึงกูหยาบจ๋าถามลาบซาแตงฟัน กำจ๋ามันแข็งต้าต่อย จ๋ากำถ้อย คิงหาก็บ่โกธา อดโกธาโขดกล้า ก็บ่ต่อตาลาวี จื้อว่าคนดีผาเสริฐ ดับเหตุเกิดโกธา จัดเป๋นเตวดาวิเศษ ปาป๊นจากเขตเคืองขี กำโบราณมีแต่ไท้ ว่าอดเยื่อนได้เป๋นคำ อดบ่ได้เป๋นลำ ต้อนไม้จุ่งกึ๊ดไว้กะนิ่งหมาย คนญิงจายไตละกั๋น ว่าอดโขดกล้าโกธา ผู้นั้นนาผาเสริฐ ปัญญาเกิดในต๋น เป๋นมงคลล้ำล้น ปารอดป๊นตางผาน แถมประก๋านนึ่งเล่า ญิงจายผู้เป๋นเก๊าเกหา กันว่ามีโกธาโขดไหม้ ของเครื่องครัวใจ๊นานา มักกำปาปันขว้าง ตกลงล่างแหลกเสี้ยง หมดเลี้ยนเกลี้ยงบ่หลอ เข้าของหน่อวำวาย กันว่าโกธาหายไหม้โขด บ่ฮู้จักโต้ษกับภัย เข้าของอันใดจักใจ๊ ก็แต่ไขว่สูญเสียหาย ก็ขงขวายเซาะไซ้หามาใหม่ เดิมตี้บ่เป๋นสีสักหยาด เสียเงินบาทคำค่า อันโกธานี้โสด มันมาเป๋นตุ๊กข์โต้ษหลายประก๋าน ได้หมองผานโศกไหม้ เสียเงินคำมาบาทไต้คำแดง คนฮักแปงแนบข้างได้หย่าร้างลาหนี สหายมีใหญ่น้อย ก็มากากาดก้อยหนีหาย คนญิงจายโลกใต้ ก๋านอดโขดไหม้ใจ๋ต๋น จักเป๋นมงคลเลิศแล้ว ปากาดแก้วตางผาน ได้เจยบานค่ำเจ๊า บ่โศกเศร้าประก๋านใดนั้นแลนา แถมประก๋านนึ่งเล่า คนหนุ่มเฒ่าญิงจาย มีโรคาหลายพยาธิ มาต้องปาดก๋ายา ก็บ่ปริเวทนาล้ำถ้อย บ่จ่มแจ้งป้อยอือคลาง ป่งกวนป่งวางหื้อกึ๊ดสอดกั๋นนิ่ง รอดต๋ามธรรม ว่าสัตว์นานำน้อยใหญ่ ถ้วนไขว่โลกา เตี้ยงมีโรคาหลายแล ก๋านเกิดแก่เจ็บต๋าย ใผบ่หมายเว้นได้ เตี้ยงเอาไม่เสมอกั๋น บ่อาจผายผันหลีกเว้นหนีจากเส้นมันไป ควรอดสาใจ๋ตั้งมั่น อดเยินกั้นขันตี จื้อว่าปัญญามีเลิศแล้ว ปากาดแก้วอันตรายแลนา แถมประก๋านนึ่งโสด พระผายโผดเตสนา ว่าจุ่งมีอดสาบากบั่น ขยันหมั่นกระทำก๋าน หื้อปริโยสานเมี้ยนจอด บ่ละตอดก๋างหน บ่อ้างฝนจักตก บ่อ้างบกอ้างน้ำ บ่อ้างค่ำมาแลงงาย บ่อ้างขวายอ้างเจ๊า อดสาเต้าโทธรรม บ่ใค่กำกล่าวถ้อย บ่สวะป่อยก๋างหาว บ่อ้างหนาวอ้างฮ้อน บ่สะต๊อนก๋านงาน มีใจ๋บานจื้นสู่เยียะ ก๋านอยู่สันดี ขันติมีหลายหลาก ปาป๊นจากเคืองกาแลนา ปันดังคนขี้คร้านใจ๋สะต๊านกั๋วก๋าน เยียะอินเอ็นยานเตย จากั๋วแดดก้าเผาลน กั๋วมีฝนห่าใหญ่ ตกงำมาใส่เปียกหำ แสงไขกำกล่าวอ้าง มีต่างๆ นานา กันว่าเวลาเจ๊าก็อ้างว่าหนาวเล่าเลือหลาย กันว่ารอดขวายแดดกาก็อ้างว่า ไว้กว่ายามแลง กันว่าตะวันแดงตกต่ำตาย ก็อ้างว่าเอาไว้เมื่อเจ๊า ก็อย่าตั้งเก๊าแถมหน บ่ตั้งใจ๋ต๋นก่อสร้าง มีแต่อ้างกิริยา มีแต่อ้างกำจ๋า เถิงหากมีเงินคำมาแต่ไทย เตี้ยงยากไร้เคืองขี ปู้ข้าหนีกว่าจอย ตุ๊กข์จ่องหอยอนาถา ย้อนว่าบ่อดสาตังมานะ อดเยินกั้นกระตำก๋าน ย่อมอับผานกว่าเก่า ตุ๊กข์ร้อนเต้าว่าปานลูนนะ ส่วนว่าคนค้ากูนกันอยากสุข ซ้ำตุ๊กข์ยากเคืองกา อนาถาต่ำก้อย ตุ๊กข์จ่องหอยเหลือหลายแลนา ปานนาดั่งคนอนาถา มีอดนาสาบากบั่น ขยันหมั่นกระตำก๋าน หื้อปริโยสานเมี้ยนจอด บ่ละตอดกลางหน ปาหื้อต๋นป๊นจากตางตุ๊กข์ยากนานา มีโภคะจ่ายใจ๊ บ่ยากไร้เดิมตี ส่วนว่าคนมั่งมีมาก่อน เจ้นปู่หม่อนปิตา กันมีโอสาบ่ขาด บ่ประมาทของดี ขันติมีตังมานะ บ่ไหวหวั่นก๋านใด กระตำไปบ่ผ่อน บ่อ้างฮ้อนอ้างฝน เยียะก๋านต๋นน้อยใหญ่ หื้อเมี้ยนไขว่เถิงปาย กั๋วเป๋นกุณหลายมากกว้าง บ่อาจอ้างกั๋นนานา จักมีโภคาหลั่งเข้า มีกว่าเก่าถมท้องแลนา แถมประก๋านนึ่งไส้ พระตี้ไหว้ยอดสัพพัญญู มีมุตตูบ่น้อย ไขกล่าวถ้อยเตสนา ว่าคนเกิดมามวลหมู่ มีขันติอยู่จุคน คนจักปาหื้อต๋นป๊นจากตางตุ๊กข์ยากเคืองขี สวัสดีเมื่อซอย คือยามน้อยเมื่อเกิด มีตุ๊กข์ไม่เดือดด้วยมา เป๋นตุ๊กขายามฮ้อนเมื่อหนาวร้อน ผู้พันผวนกาละกวนขึ้นใหญ่ อายุไขว่เติงเลียน ก็มีความเปียรบ่ย่อ ขยันต่อยามวันเลียน เลียนลู่ตันจุสิ่ง ตางโลกยิ่งก็มีตางธรรม ลู่ตางดำเป๋นโต้ษ ลู่ประโยชน์ตางบุญ ลู่ตางกุณจื้นจอย ลู่ตางถ่อยสามานะ หื้อปริโยสานเมี้ยนจอด แต่เก๊ารอดเถิงปาย เป๋นมงคลหลายผาเสริฐ ปาหื้อเกิดสวัสดี ย้อนว่ามีขันตินั้นไซร้ จึงปาหื้อได้เจยบาน ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตังกิริยาสังวรรณนาวิเศษ จาห้องเหตุขันติกาถา อดเยินได้เป๋นคำ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปหลวงเอ้ย ขอบคุณตุ๊ปี้สมเพชรเน่อ วัดป่าไผ่บ่อทอง มอบหมายถวาย ขยายความหื้อศรัทธาได้ฟัง เปิ้นตานธรรมเน่อ เปิ้นตานธรรมแต่ 5 พฤษภา 64 ปี๋แล้วนะ ขอบคุณป้อสมศักดิ์แม่เพ็ญ ขาวเตี้ยนะ วัดบ้านต้าจ้าง เปิ้นตานธรรม อุทิศบุญกุศลแผ่ผายยายบุญไปหา จิตตาดวงวิญญาณของป้ออุ๊ยน้อย ป้ออุ๊ยน้อยเงิน แม่อุ๊ยน้อยปัน แม่อุ๊ยเงินเนาะ จีนาอิ แล้วก็นายอเนก ชัยกวิน ตานไปหาป้อสอนชัย ชัยกวินเน่อนะ เอาปอนพร้อมกั๋นไปเลย ศรัทธาเน่อ เอาปอนพร้อมกั๋นไปเลย แม่เพ็ญก็หยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ โอ้ เวลาก็โวยนะ ศรัทธาดู ตุ๊ลุงขอเมตตาศรัทธาได้ประกาศข่าวสารงานบุญของครูบาอาจ๋ารย์ก่อนเน่อ ดังต่อไปนี้เน่อ งานแรกก็วันตี้ 9 มาแล้วนะ 9 ถึง 13 กุมภา โอ้ วันนี้วันตี้ 12 พูกแล้วกั๋นเนาะ 13 อะ ก็งานออกเมรุพระราชทานเพลิงศพนะ สรีระสังขารของพระครูโสภณเจติยาภิบาลนะ บุญล้วน วรปัญโญ อันนี้ฝ่ายตางธรรมยุตนะ เปิ้นเป๋นอดีตเจ้าอาวาสวัดหนองดู่เน่อ ตำบลบ้านเลิน อำเภอป่าซางนะ โอ้ ท่านพระครูเปิ้นก็หุมกิ๋นหุมตานนะ มีกิ๋นมีตานเน่อ รถตู้เปิ้นมีอาการนี้นะ ไปตาน ตุ๊ลุงจังไปออกงานจ้วยงานตางวัดตางวานะ เอิ้นเปิ้นนะ โอ้ เมตตาบารมีธรรม ครูบามาแล้วนี่นะ เปิ้นยิ้มแย้มแจ่มใสเน่อ ท่านอาจารย์บุญล้วนนี่นะ เปิ้นก็พูกแล้วเน่อ เปิ้นจะพระราชทานเพลิงศพตี้วัดหนองดู่ ตำบลบ้านเลิน อำเภอป่าซางนะฮะ งานต่อไปกำหนดฌาปนกิจ เดี๋ยว งานวันตี้ 16 นะ วันมาฆบูชาเน่อ ศรัทธาญาติโยมตังหลาย ตี้วัดมงคลวารีหนองหาย เปิ้นก็ขอเจิญร่วมพิธียกยอดฉัตรและตะตานพระธาตุเจดีย์โตยนะฮะ ตะตานองค์พระธาตุเจดีย์โตย โดยคุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว เปิ้นเป๋นเจ้าภาพใหญ่ และพร้อมด้วยคณะศิษยานุศิษย์ของพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทอง สิริมังคโลนะ ตอนบ่ายปู้นเน่อ ตี้วัดหนองหาย มงคลวารี เปิ้นจะตาน วันตี้ 16 ศีลหน้านี่นะ อาจารย์วุฒิ ประภาโส ครูบาบุญกำเน่อ เจ้าอาวาส วันตี้ 15 กุมภานะ ก็กำหนดก๋านปิดศพกับพระอธิการจำนง โอ้ อันนี้พระอธิการจำนงเน่อ ตุ๊ลุงคำนะ ตุ๊ปี้คำ เปิ้น ตุ๊ลุงคำ หรือว่าพระอธิการจำนง ขันติธโร อดีตเจ้าอาวาสวัดชัยชนะปงสนุกเน่อ ตุ๊ปี้คำนี่กับตุ๊ลุงก็เกยกั๋นดีนะ แต่ว่าเปิ้นรุ่นน้องตุ๊ลุงหลายปี๋ ก็เกยไปร่วมงานกั๋นอยู่ เปิ้นอยู่ตำบลประตู๋ป่า อำเภอเมืองเน่อ เปิ้นได้มรณภาพลงตั้งแต่วันตี้ 9 กุมภานะ เวลา 18.19 น. นะ 6 โมง 19 เปิ้นได้ละสังขารไป เปิ้นเป๋นพระนักเทศน์เน่อ แล้วก็เปิ้นเป๋นพระอุปโลกน์เข้าภิกขาหารในงานเข้ากรรมป่าจ๊ากรรมหยังกาอะนะ เปิ้นอายุก่ำลังได้อยู่ 54 พรรษา 33 เน่อ ศรัทธาญาติโยมก็บ่ลืมเน่อ เปิ้นจะทำบุญปิดศพในวันตี้เนี่ย นะ ก็เน่อ ศรัทธาเน่อ ก็ไปร่วมทำ วันตี้ 9 เน่อ มรณภาพวันตี้ 9 นะ ตุ๊ลุงได้จดจักกะวันปิดศพนะ อันนี้ก็ข้อมูลโดยปี้อ้ายเฮาเน่อ จอมยุทธสองแผ่นดิน ฝากข่าวมา ตุ๊ลุงก็เกยไปเยี่ยมเปิ้นนะ ตุ๊ลุงคำเนี่ยนะ ตอนตี้เปิ้นอัมพาต อัมพาตเป๋น 10 ปี๋นะ ศรัทธาญาติโยม เปิ้นไปเตศน์ธรรมหื้อกับเปิ้นวูบคำธรรมาสน์เลย โอ้ อันนี้นี่ เปิ้นเตศน์จ๋นวูบตี้คำธรรมาสน์ก็เลยอัมพาตมา ก็เปิ้นเสี้ยงบุญไปนะ วัดปงสนุกชัยชนะ วันตี้ 14 มีนาเน่อโยมเน่อ เปิ้นก็มีงานทำบุญฉลองตราตั้งเจ้าอาวาส วัดฉางข้าวน้อยเหนือ ตำบลป่าซาง อำเภอป่าซางเน่อ พร้อมกั๋นนั้นก็ฉลองพระฐานานุกรมใบฎีกาโตย แล้วก็ฉลองปริญญาโตยนะ พระใบฎีกาไพฑูรย์ ขันติธโร อันนี้ต้นตำรับน้ำพริกตาแดงเน่อ โอท็อปจากฉางข้าวน้อยนะ ก็วันตี้ 14 ตุ๊ลุงก็จะไป เปิ้นนิมนต์มา 5 ถึง 10 เมษาเน่อ 5 ถึง 10 เมษาก็งานออกเมรุพระราชทานเพลิงศพ พระครูกิตติญาณพิสิทธิ์ หรือว่าตุ๊น้าบุญเกิด กิตติญาโณเน่อ อายุ 84 เน่อ โอ้ เปิ้นก็ละสังขารเมื่อปี๋แล้วเนาะ อดีตเปิ้นเป๋นเจ้าอาวาสวัดมะครับทองไร่ดง ตำบลน้ำดิบ อำเภอป่าซางเน่อ ก็วันตี้ 5 นั้นก็เปิ้นก็จะได้อาราธนาสรีระร่างอันไร้สังขารดวงวิญญาณของครูบาขึ้นนอนปราสาทนกหัสดีลิงค์กั๋นต่อไป ก็จะมีทำบุญกั๋นกู้คืนกู้คืน วันตี้ 10 ก็เป๋นวันพระราชทานเพลิงศพเนาะ คณะสงฆ์ตำบลน้ำดิบ โดยมีเมตตาบารมีธรรมหลวงอาจารย์พระครูสถิตสารคุณ เจ้าคณะตำบล พร้อมกับคณะสงฆ์ทุกวัด แล้วก็ศรัทธาทุกหมู่บ้านด้วยนะ โดยเจ้าภาพใหญ่ก็อาจารย์ประสิทธิ์ มณีวรรณเนาะ ขอบคุณท่านพระครูปลัดธนงชัยยา พระโน ครูบาหนุ่ม ฝากประกาศมาเนอะ เอางานต่อไป ศรัทธาญาติโยม 12 วันนี้แล้วเนอะ 12 ถึง 15 กุมภานี่เปิ้นจะเข้ากรรมสุสานป่าช้า เรียกว่าเข้ากรรมโสสาธุดงควัตร โสสานกรรมเนอะ ตี้ป่าช้าห้องห้าหลวงนะ บ้านมงคล เทพมงคล บ้านห้วยโมงด้วยนะ สามหมู่บ้านนี่เปิ้นใจ๊บริการเดียวกั๋นเนอะ ป่าช้าหลวงนะ เปิ้นจะเข้าวันนี้ละเนอะ นะ วันนี้เปิ้นจะจุโคละนะ ก็ใผจะไปนอนป่าแหวป่าช้าก็เจิญได้เนอะ แล้วก็เมื่อเจ๊าก็ซาเข้ากรรมกั๋น แล้วก็เมื่อคืนก็ฟังธรรมกั๋น ใผจะตานธรรมก้อมธรรมย่อยก้าเนี่ย มหาวิบากก้านี่ เพราะว่าเปิ้นถ่ายอยู่หั้นนะ ประธานจุติเปิ้นได้ฮับหมดอะ นะ ไปตานขันข้าวกั๋นเนอะ วันตี้ 12 ถึง 15 15 ก็มีการตานสายตานแตน แล้วก็ออกกรรมกั๋นเป๋นลำดับต่อไปนะ ปอบุญศรี ญาณนะ ฝากประกาศมา แล้วก็เมตตาบารมีธรรมอาจารย์พระครูกิติญาณวิชัยนะ เจ้าวัดวัดห้องห้าหลวง ปอหงยนต์ก็เนาะ อันแล้วงานต่อไปวันตี้ 23 มีนานี่ก็งานทำบุญอายุวัฒนมงคลในเมตตาบารมีธรรมท่านหลวงปอท่านพระครูสุจิตานุรักษ์เนอะ เจ้าคณะอำเภอฝาง ก็วัดพระบาทอุดมน้ำบ่อสาวาเนอะ และเปิ้นจะยกยอดฉัตรพระธาตุเจดีย์ในวันตี้ 23 นะ แต่คืนสีขาวเฮานะ พระสงฆ์องค์ตี้เปิ้นออกรายการ ตี้เปิ้นนั้นออกรายการวิทยุนะ ออกธรรมะวิทยุ เปิ้นก็จะไปกั๋นวันตี้ 22 เนอะ บางตุ๊นก็จะไปนอน บางตุ๊นก็จะไปปิ๊กนะ แล้วก็ศรัทธาก็ติดตามลามตวยกั๋นไปคืนสีขาวเฮานะ วันตี้ 22 นั้นจะมีการทำบุญทักษิณา อาจารย์พระครูอภิวัฒนวิกรม เปิ้นจะแสดงธรรมตวยนะ ก็ในเมตตาบารมีธรรมหลวงปอพระครูสุจิตานุรักษ์ เจริญอายุมาได้อยู่ 69 ปีเนอะ 69 ปี เลขงามเนอะนะ ก็ไปปะกั๋นเนอะ ศรัทธาพี่น้องเมืองฝางนะ วันตี้ 22 23 เนาะ เอาวัดใหม่มา วัดใหม่พัฒนา อำเภอดอยหล่อเนอะ ตำบลยางคำนี่ วันตี้ 15 เมษา วันพยาวันนี่เปิ้นจะอบรมสมโภชองค์พระธาตุเนอะ เปิ้นแป๋งธาตุมา ครบอายุของวัดต่างวัดนี่ 50 ปีอะนะ และวันตี้ 17 เมษานี่เปิ้นจะยกยอดฉัตรบรรจุหัวใจ๋องค์พระธาตุตวยงานบุญใหญ่เนอะ ตี้วัดใหม่พัฒนาในเมตตาบารมีธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม แล้วก็เจ้าอาวาสวัดใหม่พัฒนา เจ้าของงานเนอะ เจ้าภาพใหญ่ วันตี้ 18 19 20 มีนาปุ้นนะ อันนี้ก็งานฉลองเหมือนกั๋นเนอะ งานยกยอดฉัตรสมโภชพระธาตุเจดีย์ ถวายสิ่งก่อสร้างศาลา เสนาสนะ แห่โคตานตวย แห่ผ้าห่มพระธาตุ ตะโกนเขาติบมีซอตวย ก็ไปฟังซอกั๋นเนอะ ตี้ม่อนพระศรีสองเมือง หรือว่าดอยนางแก้ว ก็ไปฮับพระกั๋นหั้นน่ะเนอะ วันตี้ 18 นั้นเปิ้นจะมีการพุทธาภิเษก ใผมีของตี้วัตถุมงคลต่างๆ จะเอาไปฝากพุทธาภิเษกก็เจิญเนอะ วันตี้ 19 ก็ฮับได้เลย โอ้ กะปิ้นหม้อแกงนี่ก่ำลังปดมาอุ่นๆ เนอะ ไปเอากั๋นได้ พี่น้องเมืองฝางบ่ต้องมาก็ได้เด้อ จะเอาไปแจกกั๋นพุ้นเนาะ ตี้วันตี้ 22 23 นะ วันตี้ 20 ก็จะเป๋นก๋านแห่โคตานกั๋นเป๋นลำดับต่อไปนะ อันนี้ก็งานพุทธาภิเษก แล้วก็งานฉลอง โอ้ ตกไปหมดละ งาน 11 พูกนี้ก็ศรัทธาญาติโยมเนาะ 11 12 นี่นะ 14 15 เนี่ย 14 ก็งานตานผ้าป่าดอกไม้ ตานเก้าอี้โต๊ะตั่งม้านั่งตี้ม่อนพระศรีสองเมืองดอยนางแก้ว ก็เวลาประมาณสัก 14 นาฬิกาหรือบ่าย 2 โมง ก็ไปตั้งแต่กิ๋นข้าวงายไปเลยก็ได้เนอะ ก็เปิ้นก็จะมีศรัทธา วันนี้ตุ๊ลุงเขาก็จะไปละ ไปตอนบ่ายเนอะ นะ แล้วก็จะไปนอนหั้น 2 คืน เกียมผ้าปกไว้ละตุ๊ลุงนะ 14 กุมภาเนอะลุงเนอะ ปะกั๋นเนอะ ตี้ม่อนพระศรีสองเมืองดอยนางแก้วนะ แล้วก็เปิ้นจะตานเก้าอี้ม้านั่งผ้าป่าตวยเนาะ ปะกั๋นปุ้นอะ เอางานต่อไป ดอกไม้บานไม่บานตลอดปี โอกาสดีไม่มีบ่อยครั้ง ก็ขอเชิญสาธุชนผู้มีจิตศรัทธาเข้าร่วมพิธี มหาพุทธาเทวาภิเษก หล่อพระเจ้าตันใจเน่อ พระเจ้าตันใจสมปรารถนาประสิทธิมงคลนะ ขนาดหน้าตักกว้าง 99 นิ้ว ขนาดความสูง 127 นิ้วเน่อ แล้วก็ทำบุญตอดผ้าป่าสามัคคีมหากุศล สมทบทุนในการสร้างซุ้มประตูวัดด้วยนะ ผ้าป่ากรุงเทพ ลำพูน เชียงใหม่ สู่แม่อาย ณ มณฑลพิธีวัดสันห้าง วัดสันห้างนี่อยู่ในเขตตำบลบ้านหลวง อำเภอแม่อายเนอะ มีอยู่ 2 วัน วันเสาร์ วันอาทิตย์ วันที่ 19 วันที่ 20 มีนาเนอะ บวงสรวงในเวลา 9 โมง ตอนนั้นไปก็วันค่ำเนอะ พุทธาภิเษกนะ พระอาจารย์อำนาจ อัคคปัญโญ หรือว่าตุ๊ปีจ่าน้อย พิทาจารย์ฝากประกาศมาเนอะ แล้วก็วันนี้เหมือนกันเนอะ 12 กุมภาก็ที่ ณ สุสานป่าช้าบ้านดอยหล่อนี่ เปิ้นจะตานเก้าอี้มานั่งเหมือนกันเนอะ พระสงฆ์เก้ารูปเจริญพระพุทธมนต์สวดถอนกันนะ 12 กุมภาวันนี้นะ เสร็จจากหั้นแล้วก็เดินทางไปที่ดอยนางแก้ว เอางานต่อไปก็ 22 23 มีนานี่ เปิ้นก็ตั้งศพบำเพ็ญกุศลนะ งานประชุมเพลิงศพท่านพระครูวินัยธรนะ ธีรปัน จิรพลนี่กันเนาะ สันตจิตโต อดีตเปิ้นเป๋นเจ้าอาวาสวัดตาการ อำเภอสันป่าตองเนอะ พระสงฆ์พิธีจำนวน 60 รูปนะ แล้วก็วันที่ 3 ก็เปิ้นจะลากผาสาทไปสู่สนามโฮงเฮนตาการ วันที่ 6 ก็ประชุมเพลิงศพกันเป๋นลำดับต่อไปนะ กำหนดการงานพระราชทานเพลิงศพนะ ท่านพระครูโอภาสวิหารกิจ อดีตเจ้าอาวาสวัดสันคายอม อำเภอสันทรายเนอะ โอ้ ก็วันพุธนี่แล้วกันเนี่ย เปิ้นจะได้พระราชทานเพลิงศพนะ เปิ้นตั้งศพบำเพ็ญกุศลมาตั้งแต่วันที่ 7 ถึง 13 เนอะ โอ้ ตุ๊ลุงหันในเฟซในไลน์ โอ้ นกหัสดีลิงเปิ้นงามเนอะ โทษ ตัวใหญ่ขนาดลง ไปผ่อเนอะ ปอยล่อนะ ศรัทธาไปปูจาผ้า ปูจาโลงไม้เงินโลงไม้คำกันนะ งานบุญใหญ่ อาจารย์แก่น หรือว่าท่านพระครูกิตติพงศ์ กิตติโสภโณนะ ลูกศิษย์กตัญญูนะ ได้เป๋นประธานจัดงานโดย แล้วก็ศรัทธาญาติโยมทั้งหลายด้วยนะ ก็อาจารย์แก่นก็เปิ้นเป๋นพระนักเทศน์โดยนะ วันพุธนี้ก็หลวงพ่อก็ไป หลวงพ่อวัดพระธาตุดอยน้อย ขอประกาศข่าวสารงานบุญทำงานหนึ่งนะ โยมพิสมัย สุริโยดร ฝากประกาศมาก็คือท่านพระครูมงคลสิริวงศ์ เปิ้นอายุได้ 71 พรรษา 51 เนาะ อดีตเปิ้นเป๋นเจ้าคณะตำบลเหมืองแก้ว อดีตเจ้าอาวาสวัดดอนตัน ตำบลเหมืองแก้วเนอะ เปิ้นได้มรณภาพลง ลาสังขารไปเมื่อวันที่ 6 กุมภาพันธ์ เปิ้นจะทำบุญสัตตมวันปิดศพวันพุธเหมือนกันกับ 13 กุมภาเด้อ 13 กุมภาเนอะ ก็ขอศรัทธาญาติโยมละแวกใกล้เคียงก็ไปร่วมทำบุญปิดศพด้วยกันเนอะ ที่วัดดอนตันเนอะ ห้าเป็งนี่ก็วัดฟ้าหลังเปิ้นก็ทำบุญเหมือนกันเนอะ แต่ว่าเปิ้นทำบุญภายในเนาะ พระสงฆ์จำนวนเก้ารูปเนอะ โอ้ แต่ก่อนก็งานบุญใหญ่กำแล้วเนอะ ฟ้าหลังนี่นะ วันที่ อันนี้ก็งานของวัดหนองลั่ว ตำบลยางคาม อำเภอดอยหล่อเฮานี่นะ เปิ้นก็จะมีการประเพณีสรงน้ำพระธาตุเหมือนกันนะ เดือนห้าเป็งเหมือนกันในวันที่ 16 นะ ของทุกปีอะนะ ทุกปีรังสรรค์เขาเนี่ย และพร้อมกันนั้นเปิ้นก็ เปิ้นแป๋งกำแพงวัดเนอะ โอ้ แป๋งกำแพงวัด กำแพงแก้ว กำแพงคำ ใผจะไปร่วมทำบุญตอดผ้าป่า สร้างกำแพงด้วยกันก็เจิญได้เนอะ ที่วัดหนองลั่ว วันที่ 16 นี่เปิ้นก็เวลา 9 โมง 30 เปิ้นก็จะทอดถวายผ้าป่ากันต่อไปนะ ศรัทธาเนอะ ก็ไปร่วมทำบุญกินทานกัน วันที่ 16 ก็ไป 9 โมง 30 เนาะ พระสงฆ์ก็จะได้เจริญพระพุทธมนต์ แล้วก็มีท่านนเรศ ธรรมรงค์พิทยคุณนะฮะ เปิ้นก็เป๋นผู้ช่วยรัฐมนตรีประจำสำนักนายกรัฐมนตรีนะ เป๋นประธานโดย เอางานต่อไปศรัทธาญาติโยมนะ 16 ถึง 21 มีนาเนอะ เปิ้นก็ออกเมรุพระราชทานเพลิงศพท่านพระครูวรวัฒน์วิบูลย์ ครูบาบุญเนอะ กตปุญโญ อดีตเจ้าวัดวัดหนองหอย ตำบลป่าซาง อำเภอป่าซางเนอะ นะ เปิ้นอายุได้ 76 พรรษา 43 เนอะ ครูบาบุญนี่นะ เปิ้นเขียนตัวหนังสืองาม ตุ๊ลุงก็หันเปิ้นมาแต่น้อย แล้วก็เปิ้นก็จะพระราชทานในวันที่ 21 เนอะ 16 15 16 นี่ก็ลากผาสาทนะ ก็ไปกินไปตานด้วยกันเนอะ ปอยล่อ ปอยล่อนะ เอาแถมงานหนึ่ง ศรัทธาญาติโยมทั้งหลาย ก็กำหนดการฌาปนกิจศพของป้ออุ้ยหม่อนนะ ป้ออุ้ยนวล ติ๊บปาละ ป้ออุ้ยหม่อนนวล ติ๊บปาละ เปิ้นอายุ 97 ปีอะนะ ซึ่งเปิ้นเป๋นโยมบิดา เป๋นโยมป้อของต้านพระครูชลธารพิทักษ์ ครูบาแดงเน่อ เจ้าอาวาสวัดแม่ฮ่องไคร้ วันตี้ 23 เปิ้นจะเคลื่อนศพไปสู่วัดนะ วัดอันนี่ก่ะ วัดแม่ฮ่องไคร้นะ วันตี้ 26 นี่ก็เคลื่อนศพสู่สุสานป่าจ๊าเน่อ วันตี้ 25 นี่เปิ้นจะมีซอวันค่ำดู โดยความเคารพนี่ก็ประกาศหื้อเปิ้นนะ ครูบาแดงนี่เปิ้นก็ขึ้นสู่ลุงหาอันดอยนางแก้วเป๋นประจ๋ำ ตุ๊ลุงไปเมื่อใดก็ตึงปะเปิ้นนะ ปัดต่อธุระไปเป๋นผู้นำแต๊ๆ ตังดอยสะเก็ดนะ ขอไหว้สาบารมีธรรมเน่อ อันนี้ก็กู้ภัย 55 ฝากประกาศมานะ ว่าปี้น้องจาวบ้านก็ห้ามเผาในตี้โล่งเน่อว่า เดี๋ยวนี้มันเริ่มบดเริ่มโม หมอกควันเริ่มมีละ เปิ้นว่าห้ามเผาป่าเผาหยังนะ กั๋นเผาเปิ้นปรับเปิ้นไหม้เน่อ ถ้าบ่นึ่งข้าวนี่บ่เป๋นหยังไอ้ว่า เปิ้นว่านะ อ้ายสุทัศน์ จากสันติสุขกู้ภัย 55 ฝากประกาศมาเนาะ เอาละ ศรัทธาญาติโยม ถ้าว่าขาดอันใดก็ขอสุมาตวย ตั๊กตังไลน์หื้อหน่อยเน่อ ศรัทธาเน่อ เดี๋ยวๆ โอ้ นั่น โทรศัพท์ตุ๊ลุงกระด้างกึกเดิกอะเนาะ มันติ๋ม มันติ๋ม เดี๋ยวๆ ขอบคุณแม่จิรพันธ์ มัวป้อเน่อ เปิ้นก็ตั๊กมาตังไลน์นะ จากแม่ขจาร แล้วก็ยายแดงดอกตะล่อมตวยนะ ยายแดงดอกตะล่อม แม่เดือนเพ็ญ ทิมหว่าง โอ้ ดู ก่ำลังเข้าโลโลนี่ ดู เข้าโลโล แล้วก็เจ้าอธิการวิชา สุจินโน เน่อ ตุ๊ปี้ชา เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาลบ้านแซม เอิ้นไปตางอาจ๋ารย์พระครูสุทัศน์ตวยเน่อ กันทวัง เปิ้นเป๋นป้อจ๋ารย์ แม่บัวลมมา ปินตา จากหนองสมณะ ฟังอยู่เจ้า สาธุ สาธุ แม่บัวลมนี่เปิ้นมีความสุขกับลูกหลานเปิ้นเน่อ กิ๋นตานตี้ไหนเปิ้นก็ไป ลูกหลานเปิ้นเอาไปเลี้ยง ป้อบุญศรี ญาณะเน่อ ก๋ำลังใจ๋ตุ๊ลุงนะครับ ฟังตลอด นี่ ป้อบุญศรีนี่ก็ตั๋วแทนตางปี้น้องตางแม่อาย ป้อบุญธรรม ชัยกาด จากหมูเปิ่งเน่อ ทักมาแล้ว โยมปี้น้อย ปี้ยุพิน หอมมาลา จากแม่หยวก อันนี้ก็อยู่หน้าศาลากลางเจียงใหม่นะ ฟังอยู่เน่อนะ อันนี้โยมปี้กัณหา ศรีเพชรเน่อ จากเจียงใหม่เน่อนะ ฟังอยู่ ยายไข่แก้ว ยายไข่แก้วนี่เปิ้นอยู่บ้านเส้ง ตำบลบ้านแป้น ตั๊กมาตังไลน์ สาธุ สาธุเจ้า ปี้อ้ายไตโหกัน บรรจง กันทวงศ์เน่อ จากตั๋วแทนน้ำดิบเหนือ แม่เดือนเพ็ญ ทิมหว่าง ยายแดง นะ แม่จิรพันธ์ พระนิพนธ์ คนโคราชเน่อ วัดพระธาตุดอยสะเก็ด ไหว้สานะครับเน่อ โยมอาลีจากตุ่นเปาสันก๋ำแปง กราบไหว้สาตุ๊ลุงเจ้า แล้วก็มีแม่แดงอำพรจากเต็นท์ดอกไม้ จอมตองตวย แม่แสงเอ้ย ชุติวงศ์ จากแม่ย่อยสันทราย แล้วก็ต่อไปก็มี หลวงฟังแตนหนึ่ง ตุ๊ลุงแป๋นะ แป๋นะหลวงเนี่ย ตุ๊ลุงจบนอกกันนี้ พวกน่ะ นอกก๋างตุง แม่ครูเพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้นเน่อ ไหว้สาเจ้า ตุ๊ลุงฟังอยู่ แม่พลอย มณี จากป่าหาด ตำบลเหมืองจี้เน่อ แม่ครูทองคำ ทิวงศ์คำ จากปุ้นดอยติปุ้นนั่นน่ะ เสาหิน ศรีบัวบาน อันนี้เป๋น อสม. ระดับภาคเน่อ ป้อหลวงมงคล มูลชีพ อันนี้ก็ สท. เฮาเนาะ จากหนองเงือก ไหว้สาครับตุ๊ลุงฟังอยู่เน่อ แม่ศรีพันธ์ ทาวรรณะ จากปุ้นดอยสะเก็ดเน่อ โยมนวลนิช ชาวชาติ ตวยฟังอยู่ แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหล่ายปิงน่ะ หนองผาขาว แล้วก็คุณโยมแม่กันดา ศรีเนตร ตวยนะ จากหางดง วันนี้เปิ้นก็จะไปกะ วันตี้ 14 เนาะ เปิ้นเป๋นเจ้าภาพป้ายม่อนศรีสองเมืองตึง 16,000 น่ะ แม่น้องตวยเน่อ แม่น้อง แล้วก็คุณโยมแม่ศรีดา คนงาม จากเวียงป่าเป้า โอ้ย เมตตาบารมีธรรมอาจารย์พระครู ครูบาอาจารย์ตุ๊ลุงเน่อ ท่านพระครูสุนทร ปัญญารัตน์ ตั๊กมาเน่อ ไหว้สานะครับเน่อ ไหว้สาครับ อาจารย์ครับ แล้วก็ จ. วิชัย เอ ตวยเน่อ ชมรมสกาย 82 ตวย แล้วก็แม่ศรีทร จากไชยปราการ แล้วก็มีพุทธิธรรมคนเดิม พระครูพุทธิธรรมสุนทร อันนี้รองเจ้าคณะอำเภอลี้กั๋นเน่อ รองเจ้าคณะอำเภอลี้ เปิ้นทักมาตังหลาย วรดร ฟังอยู่เน่อตุ๊ลุง อันนี้วรดรนี่เปิ้นอยู่ปุ้น หนองหาร สันทรายปุ้นนะ ป้อครูชัย ทองขัน จากหนองผาขาวเน่อ เจริญพรเน่อป้อครูเน่อ อำพร นิลประยูร ดู นิกร ชายน้อย ประธานห้องศูนย์วิทยุ CB ดอยหลังถ้ำนะ แล้วก็มีอยู่ก่อนเดียวกั๋นเน่อ มีอยู่ มีอยู่ ขอบคุณนะตี้ตั๊กมาตังไลน์ จบข่าวปอดี เวลาบ่ได้ตั๊กใผก็สุมาตุ๊ใผนะ โอ้ ตุ๊ลุงก็ว่าเวยไปหน่อย ปากเวยมันเลยเวลา อ้าว ตอนนี้ไปเปลี่ยนบรรยากาศเน่อ เปลี่ยนบรรยากาศ ตุ๊ลุงจะเปิดสายเน่อ ฮับสายหน้าไมค์ ใผจะโทรมาก็โทรมาเนาะ 089 955 6506 เอา โทรกั๋นเข้ามา โทรกั๋นเข้ามา บ่ต้องเกรงใจ๋ เจริญปอน เจ้า ไหว้สาเจ้า มาคะต่อเนาะ มันมีสามตอนกั๋นเน่อ ตอนนี้เป๋นตอนตี้สองเน่อเจ้า มาคะเพ็งพุทธ ปี้น้องตังหลาย มีก๋านงานใดจุ่งละ ฮักษาจิตใจ๋หื้อใสเปล่งวะ แล้วหาดอกสร้อยเตียนงาม ปัจจัยข้าวน้ำหมากเมี่ยงตวยต๋าม ไปยกยอตานพระสงฆ์องค์เจ้า แล้วฮักษาศีลกิ๋นตานอยู่เฝ้า ตี้อารามเฮากิจวัตร วันนึ่งคืนเดียวอย่าได้ตอดสัตย์ อย่าประมาทโดยกองบุญ มาคะไปคบ อย่างบเปล่าสูญ จักเป๋นนาบุญนำหนุนแผ่กว้าง ไปนึกเอาก๋านมาเป๋นตี้อ้าง มาเกิดกองตางกีดจ้อง สรรพสิ่งของยังบ่มีพร้อม บ่มีหวังอันจักไป ลูกเต้าก็น้อย ซ้ำบ่มีใผ ถ้ากึ๊ดจะไปโก๋ใจ๋บ่ตั้ง โก๋จิตโก๋ใจ๋ สงสัยสะลั้ง บ่ควรกึ๊ดไว้หลิ่งน้อม จักถ้าเข้าของมีมาพรั่งพร้อม ค่อยไปแต่งต้อมตางบุญ โก๋บ่สมนึก จักเป่าหายสูญ ถ้าเมื่อไปลุ่มร้อนต๋ายขาดขวัญนะเจ้า ก็ฟังตอนสองกำสามนะเจ้า กำยองวันละกำนะเจ้า ในบทก่อนบอกกำว่าเปล่งวะนะเจ้า ภาษาไทยแปลว่าสว่างนะเจ้า ไหว้สาเจ้า เจริญปอน ยายน้อยกาดนัด เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอน เสียงป้อยดี หนองบัว ไชยปราการ เจ้า วันนี้ตื่นเจ๊า นึกว่าตี 3 แล้วเนี่ย ฟังตุ๊ลุงเนี่ย โอ้ ดีก่ะ ดีก่ะ ตื่นเจ๊าก็ดีแล้ว ลุกเจ๊ากิ๋นผักตังเจ๊า ลุกเจ๊าได้กิ๋นลาบดิบ ฮะ พอดีอยู่ หนาวอยู่เนาะ หล้ามามันหนาวอะ ควายมาก็หนาว เจ้า ชัดเจนดีเน่อ ขอบคุณแม่สีทอนนักๆ เน่อ เจ้า ไหว้สาเจ้า อันนี้ตั๋วแทนปี้น้องไชยปราการ เดี๋ยวแม่บัวผันจะโตยมาได้เหมาะ แม่บัวผัน ถ้ำตับเตา เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สมผัสเนาะ แม่พิมพ์ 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 แม่พิมพ์เจ้า แม่พิมพ์จากป่าแดดในเมืองเน่อ เจ้า ฟังอยู่นะเจ้า ฟังได้เจ้าเจ้า ป่าแดดดอนชัย ดีละ วันนี้หลายเนาะ วันนี้หลากหลายอะ ป้อกำนันก็มา มาจี้เต้นน่ะเจ้า ป้อกำนัน นักขนาดเลยเจ้า โอ้ ชัดเจนดีนะเจ้า ขอบคุณเน่อ สาธุ สาธุ ไหว้สาเจ้า เอิ้นไปตังแม่จันติบตวยเน่อ แม่จันติบจังซอนะ จากสารภีอะ เจริญปอน นมัสการครับ หลวงพ่อกฤษ หลวงพ่อกฤษ มาแล้ว ใช่แล้วครับ ปางโม่ ปางโม่ อากาศเย็นนะอาจารย์นะ อากาศมันก็หนาว มันก็หนาวบ้าง นมัสการครับ โอ้ มาเร็วไปเร็ว ปางโม่ ปางโม่ หลวงพ่อกฤษนะฮะ หลวงพ่อกฤษจากปุ้นน่ะ ปุ้นน่ะ อยู่เจียงดาวนั่นน่ะ เจริญปอน ไหว้สาเจ้า เสียงแหววอะเนี่ย เจริญปอน อาจารย์ มาถามหน่อยเหรอ ตอนเรียนตุ๊ไปบวชนี่ สมัยที่วัน สมัยมาเขินน่ะ ปีใดน่ะ โอ้ ลืมไปแล้ว มันมึนอะ ลืมมา อันนั้นไอ้จำได้ ตุ๊เนี่ย อันด็อกเตอร์ศรีทนน่ะ คำซาว แต่กะ ด็อกเตอร์สิงห์ทน สิงห์คำซาว ด็อกเตอร์ศรีทน สิงห์คำเหรอ นี่แหละ ศรีทน สิงห์ทน เปิ้นอยู่เจียงดาวกะ เปิ้น ตันกั๋นเนาะ ตันกั๋นเนาะ เปิ้นจีนนั้นสุดท้าย เจียงดาว เปิ้นปี้สาว เปิ้นคนจีนนี่ ปี้สาวเปิ้นอยู่ปากก้างอะ เปิ้นรวย เปิ้นตีงานใหญ่โต ปะโถ รวยพระบาท ไม่ฮู้แล้ว เปิ้นเตียวบ่เนี่ย เปิ้นเตียวลูกพระบาทมากุมเขาไว้ทั้งวันก่อนนี่ตลอด เปิ้นไปอันตี้กุมเขาไว้นั่น ตี้ประจำน่ะเนาะ มาปะแล้วกึ๊ดได้แล้ว ในตอนนั้นในกึ๊ดว่าเปิ้นมาบวชเป๋นเณรเนี่ย อิ่มใจ๋ก็ เปิ้นมีครอบครัวแล้วเปิ้นมาบวช ก็ 7 ปี๋ เปิ้นก็ 90 ปลายเนาะ เนาะ เจ้า สาธุ สาธุ เอาคำก่อน เอามา เอาเติม เอาเติม มันยาวไป เอาพูกก่อน พูกมาเน่อ พูกก็มาตี้ต้านพระครูวรธรรมนาถ เจริญปอน กราบนมัสการไหว้สา ครูบาเจ้าครับ หลวงพ่อ หลวงพ่อ หลวงพ่อมาละเน่อ ก็วันนี้เนาะ บทสรุปของปอนตี้สมณะเจ้าครูบาอาจ๋ารย์ ต้านอาจ๋ารย์กฤษ ต้านอาจ๋ารย์ทุกหลายต้าน ตลอดเถิงสามเณรเจ้า เณรลักษณ์เนาะ แล้วก็ศรัทธาญาติโยมตังหลาย ทุกผู้ทุกคนตี้ได้เข้าสายก็ดี บ่ได้เข้าสายก็ดี ได้อวยพรต๋อนเจ๊าตี้ตุ๊ลุงออกบิณฑบาตก็ดี แล้วโทรมาต๋อนเมื่อวันจากอำเภอสันทราย บ้านร้องเม็ง บ้านบวกเป๊าเนาะ หลายๆ เจ้าแม่น้อยเขาตังสันกำแปงโทรมาอวยพรตังสายตุ๊ลุง ปอนอันดีอันประเสริฐอันล้ำเลิศ ตี้หื้อลุงได้อยู่ดีมีสุข อายุมั่นยืนยาว สืบศาสนาพุทธเฮาเนี่ย ตี้ดีๆ ทั้งนั้น ก็ขอคุณแก้วสามประก๋าน จงอภิบาลกลับไปปกปักฮักษายังศรัทธาญาติโยมทุกผู้ทุกท่าน ตี้ได้โทรมาก็ดี บ่ได้โทรออกอากาศก็ดี หื้อได้มีผละอานิสงส์ผลบุญอันนั้นตี้อวยพรหื้อตุ๊ลุง ร้อยเต้าปันปูนคูณทวีขึ้นไปเรื่อยๆ เกิดมาจาติใดก็ขอหื้อได้พบกั๋นปะกั๋นอยู่ในพระพุทธศาสนา ได้กิ๋นได้ตานฮ่วมกั๋นต่อไป วันนี้วันตี้ 12 ใก้วันวาเลนไทน์ เฮาไปมอบใจ๋ ปลูกดอกตี้ดอยนางแก้วเน่อ เอาดอกบัวไปก็ไหว้พระพุทธรูปตี้เป๋นพระเจ้าศรีสองเมือง เฮาเอาดอกอย่างอื่นไปก็ปลูกมอบใจ๋ อธิษฐานเอาเน่อ บ่ใจ้เฉพาะความฮักอย่างเดียว เฮาเอาธรรมเนียมฝรั่งผสมกับธรรมเนียมไทย ครับ วันวาเลนไทน์ในเมืองไทยเฮาบ่มี เฮาฮักกั๋นตลอด อยู่ดีมีสุขด้วยกั๋นตลอด คือความสุข ความสุขเกิดจากความสงบเนาะ วัดวาอารามใหญ่โตละโหฐาน บ่ว่าตี้ไหน ศรัทธาบ่เข้ากั๋น ตุ๊เจ้าบ่ม่วนใจ๋ ตั้งนี้ต่อไปใผจะเกิดวันเสาร์วันอังคาร ตุ๊ลุงก็ขออภิบาล หื้อเตวบุตรเตวดา พระเจ้าพระสงฆ์ คุณป้อคุณแม่ คุณพระแก้วเจ้าสามประก๋าน มาปกปักฮักษาอภิบาลทุกผู้ทุกคน อายุ วัณโณ สุขัง พลัง แข็งแรง แข็งแรง โธ่ เต็มอกเต็มใจ๋แต๊ๆ หลวงพ่อมานิตเปิ้นปั๋นโจคอวยใจ๋เน่อ เฮง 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 เปิ้นสยองตอบหมดเนาะ ขอบคุณหลวงพ่อมานิตเน่อ แฮปปี้ เบิร์ธเดย์ เจริญปอน ไหว้สาบารมีธรรมครูบา นะครับผม น้อยหนานทหารเก่ามาแล้ว อ้ายแดง น้อยหนาน ตุ๊ปี้ว่าหยังจิกตุ๊เจ้าอ่ะ ฮะ ปัญหาเจ้าอ่ะ ฮู้เน่อ ใบแดงอ่ะ ใบแดงอ่ะ ทบ 1 อ่ะ ใบแดงอ่ะ ติดกั๋นเตะตุ๊เจ้าเนาะ อุ้มพาลอเดอร์ได้อ่ะ แม่นอ่ะ ทบ 1 อ่ะ จกบาทนี่มันใบแดงมาเลยนะ เดี๋ยวนี้เปิ้นแต่งตั้งเป๋นล่ามวัดแล้วยะ ครับผม โอ้ ดีก่ะ แต่ฉลองได้บอกกั๋นเน่อ ฉลองอันเนี่ย หลายอย่าง เดี๋ยวเอาอย่างปิดอ่ะ สุบหมวกหลายใบ เดี๋ยวเป๋นหยังแหละ เป๋นหยังแหละนะ โอ้ อยู่ขับรถหื้อตุ๊เจ้าตวยหน้ากั๋นเนาะ ไปบิณฑบาต หมดอ่ะ เป๋นผู้จ้วย เป๋นหั้นหมดอ่ะ แม่นตึ๊กปึ๊กอ่ะ แม่นอ่ะ จ้วยกั๋น จ้วยบ้านจ้วยเมืองเนาะ เอา แล้วขาเลยว่า เจ็บหมดอ่ะ ต๋ามมาเนาะ อาจจะ แต่กะ มาเถิงแล้ว มาเถิงแล้วก็ไอ้กุนหมุนหมดอะเนาะ เอา ขอบคุณปี้หนานเน่อ น้อยหนานทหารเก่า อันนี้เปิ้นอยู่ปู๊นเน่อ อยู่บ้านต้นเนี่ย อันนี้กะ ป่าเต็น ป่าเต็นเมืองจี ป่าตันเจริญธรรมเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ วันนี้ก็มีบุญแถมวันน่ะ ตื่นขึ้นมามีลมหายใจ ได้ฟังธรรม ได้ร่วมใส่บาตร สั่งโตยตุ๊ลุงแต่เจ๊าแล้วเด้อเจ้าเด้อ อ๋อ วันนี้เป๋นวันอันมงคลของอันหลวงป้อตุ๊ลุงอันสมเพชร อ๋อ ขอเปิ้นมีสุขภาพสมบูรณ์แข็งแรง เฮงๆ รวยๆ เงินไหลมากองทองไหลมาหาเปิ้นเด้อ สาธุ เจ้า กราบไหว้สาเด้อตุ๊ลุง ฟังอยู่เด้อเจ้า แม่สุกแก้ว สาธุ ศรีลาพร สาธุเจ้า สาธุ อันนี้นี่แฟนคลับประจำแต๊ๆ เน้นรักเฮานี่ ผู้เอามาถึงเลย เอาพยายามเลย เน้นรักเด้อ อาจารย์เน้นรัก อ้าว ป้อบุญตัน ไหว้สาตุ๊ลุง ป้อบุญตันป่าไร่ ฟังอยู่เนี่ยตลอดเลย โอ้ ป้อบุญตันก็มานเหมือนกันนะ สามยอด สามยอด อำเภอป่าซาง เจ้า อัน ป้อบุญตัน นอน ป้อบุญตัน เจ้าตุ๊ลุง ป้อบุญตัน ผูกเปิ้นเสศพครูบาเนาะ ครับ ตี้อันเนี่ย หนองดู่อะ หนองดู่อะ มันผูกเนาะ วันที่ 13 ผูกอะ ลุงมากะ ไม่ได้ไปแล้ว ตุ๊ลุงไม่ได้ไป ตุ๊ลุงก็จะไปอันดอยนางแก้ววันนี้กะ อ๋อ แต่กันเนาะ ก็ป้อบุญตันไปก็ทำบุญเผื่อหน่อยกะ ตุ๊ลุงไปทำบุญก็จะทำบุญเผื่ออันป้อบุญตัน ครับ ขอบคุณป้อบุญตันหลายๆ เด้อ ครับ ไหว้สาตุ๊ลุงเด้อ สาธุ กำลังใจ เจ้าอันป้อครูโอนก็มาเหรอ ป้อครูโอนเปิ้นมาปิ้นผิด เอามาแล้ว สามเณรเอาลักษณ์ นิมนต์แล้วครับ ครับ ผมกราบไหว้สาครับ อ้อ ได้ละ ห้ารอบ โอ้ ดีกะ ว่าวันนี้ก็ขันติความอดทน ครับ ขันติธรรม อดเยินกั้นได้เป๋นยา อดกั้นได้เป๋นคำ ดู วันนี้นะ ก็ได้ฟังธรรมกั๋น แล้วก็ได้ใส่บาตรญาติปกกั๋นตั้งแต่เจ๊าเนาะ โอ้ ม่วนอกม่วนใจ๋ ใจ้หยังตะกี้นะ ป้ออาจ๋ารย์เปิ้นนั้น สาบแก๋งโฮก อย่าขยมคั่วโฮกปุ้น แล้วก็ต้องได้กิ๋นเติงดัง ก็อยากกิ๋นข้าวกั๋นเนาะ อีตั้งเหรอ ครับ วันนั้นค่ำหนึ่งนะแกนะ ครับ วันแห่งความฮัก ก็ขอหื้อมีสิ่งดี สิ่งงาม น้ำธรรมคำสั่งสอนองค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า อันเนี้ยเป๋นวันแห่งความฮักตี้แต๊จริง บ่ใจ้ว่าวันแห่งความฮักแค่วันเดียว เป๋นวันแห่งความฮักตลอดไป หลวงลุงเดินทางวันนี้ สวัสดิภาพปลอดภัย ทุกฝีก้าวครับผม โอ้ ขอบคุณเณรลักษณ์หลายๆ เน้อครับ ครับ สาธุ สาธุเน้อ สามเณรเอาลักษณ์ ปัญโญนันท์เน้อ วัดสันเมืองเนาะ จังซอมมาเต๊อะแต๊ แม่สายพิณก็ แม่สายพิณตังปุ้น เราฟัง ต้องฝ่ายดอยแดนตะปุ้นเนาะ เหล่ายาวก้าน่ะ ตุงโป่ง เจริญปอน ไหว้สาเจ้า แม่จันทิพย์ เจ้า แม่จันทิพย์ เกตกาลามมาแล้ว เจ้า แม่จันทิพย์ เกตกาลาม นี่ว่าใจ๋ ได้ฟังอะหยังที่ดีๆ ทั้งนั้นเลยเจ้า โอ้ อันก็ฟังไป ฟังไปเรื่อยๆ หลวงพ่อมานี่นะจะว่านะเจ้า ถ้าจะอยู่กั๋นด้วยความฮัก ก็อยู่ด้วยกั๋นได้ต่อไปตลอด โอ้ ชีวิต ได้ครับ ชีวิตได้อยู่ดีอยู่เย็นนะเจ้า ก็ เจ้า มันจะมีวันเดียวนะ พระอาจารย์นี่แหละก็มีตลอดปีตลอดไป มันจะว่าฮักกั๋นวันเดียว มีตลอดเจ้า ฮักตลอดเนาะ ตื่นเช้ามาก็ได้ยินเสียงน้ำเสียงธรรมละ สรุปนะเจ้า ขอบคุณแม่จันทิพย์เน้อ สาธุ สาธุ เจ้า แตกตื่นมืนต๋าก็ได้ยินเสียงน้ำเสียงธรรมอ่ะ เหมือนกับแม่สุแก้วว่านั่นน่ะเน้อ เจริญปอน ไหว้สาตุ๊ลุงครับ ปอนั้นประเสริฐ หน้าหน้า ครับ หน้าแดง ครับ ติดตามรับฟังตั้งแต่เทศน์มาครับ ม่วนเนาะ มีสาระประโยชน์ดีครับ มันก็เข้าใจง่ายดีตุ๊ลุงเทศน์เนาะ หน้าแดงเนาะ หน้าแดง ครับ ครับ หน้าน้อย ครับ โอ้ กำลังใจตุ๊ลุงเน้อ ให้ตุ๊ลุงดีมีสุขเน้อครับ โอ้ ขอบคุณหลายๆ อายุ เน้อ วันยืนยาว เป็นร่มโพธิ์ร่มไทรแก่ลูกแก่หลาน สุขต่อไปบุญ โอ้ ได้โรคภัยถึงที่เบียดเบียนครับเน้อ สวัสดีครับ สาธุ สาธุ โอ้ นี่แหละเด้อ โอ้ ไผเป็นตุ๊เป็นโยมกันน่ะ ตุ๊ลุงก็เอาปอนหมดแล้วเนาะ ขอบคุณปอนั้นประเสริฐเลย เอา น้องเบี้ยว ไหว้สาครับ น้องเบี้ยวมาแล้ว ฟังอยู่ ตอนนี้สุ่มโทรเอา ดีแล้ว ดีแล้ว ครับ ฟังอยู่ แต่เช้านี้ฟังตุ๊ลุงอันเนี่ย พอทุกอย่างอะครับ ที่ทำพิธีอะครับ อันนั้นเปิ้นมีกิจกรรมเนาะ โยงเข้าบาตร ครับ ที่อันได้ศีลกับตุ๊ลุงตวยเนอะวันนี้ โอ้ นะ ดีแล้ว ดีแล้ว ฮักษาศีลไว้เนอะ ได้ศีล 1 ถึงศีล 5 เลย แล้วก็วันจันทร์ปะกั๋นเนอะ โอ้ วันจันทร์ปะกั๋น ปะกั๋นเนาะ วันจันทร์วันอังคาร วันนี้ตุ๊ลุงเดินทางไปปลอดภัยนะครับ ขาฝากขาไปและขากลับนะครับ โอ้ ขอบคุณหลายๆ ปะกันปุ้นเน่อ ขอบคุณน้องเบลเน่อ ปะกันดอยนางแก้วเน่อ สาธุ สาธุ น้องเบล น้องเบล อ้าว อันนี้อาจารย์นิพนธ์ อาจารย์ครับ ครับผม นิมนต์เลยครับอาจารย์ นิมนต์เลยครับ โอ้ สังคมของมนุษย์ที่ละเอียด ทำใจเสียที่หาไทยให้หม่นหมอง โดนกลุ่มเสี่ยงแหมเที่ยงพล้ำน้ำตานอง ต้องเฝ้าห้องแสนเดียวดายเหมือนนายกัน 14 วันมันช่างนานสุดผ่านกุ้ม เงียบเล้าลุมผู้มูลาพาหุนหัน แอบนั่งมองจ้องหน้าต่างตอนกลางวัน แสนอัดอั้นหวั่นคำนึงถึงเรื่องคุย วันสุดท้ายคืนสุดท้ายเป้าหมายแล้ว วันพรุ่งแจวกลับกุดแม่แผลฉลุย ไม่กลับมาอีกแล้วนะตั้งตาลุย ขอส่งถุยอ้ายโควิด อิดใจจริงแท้เจ้า นมัสการครับ ครับ ไหว้สาครับ อาจารย์นิพนธ์ คนโคราชเนาะ ไหว้สาบารมีตามหลวงปอพระครูโชติสุวรรณสอนตวยเน่อ วัดศาลา วัดศาลาน้ำแพร่ กราบไหว้สาเจ้าตุ๊ลุง แม่บุญ ทำกับเตานะเจ้า โอ้ แม่บัวผันมาแล้ว ไปนอนเจดีย์สวยสงมองวันนี้นะ เอาผ้าห่มไปตุ้ยข้างล่างเนอะ มันจะหนาวหมดเลย แต่กะ แต่กะ ตังปูนี่หนาวแต่กะ มันถึงหนาวแต่ ตังปูดอยมันหนาวนะ เอาผ้าห่มไปตุ้ย แม่นน่ะ ตุ๊ลุงเก็บผ้าปกไว้แล้วนี่ ว่ามัน ว่าเอาตากไว้แล้ว เอาเสื้ออุ่นมาด้วย มา จะไปลืมตัวเปิ้นมาเนอะ เดี๋ยวเปิ้นจะไปลืมหมู่นำนะ มันมีประวัติแต่ ตุ๊ลุงนี่มันขี่ตกรถนะ มันโอ้โห เวไปเวมาเนี่ย เอาแล้ว เอากูมาปล่อยนี่แล้ว เอาแล้ว ในเปิ้นอยากให้เอามาลาว่าเวียงแหงหมดเนาะ นั่นเออ ยังเวียงแหงน่ะ ถ้าลืมแบบนี้ยังแพนน้ำใจประกันน่ะ โอ้โห ถ้าใครได้อยู่ให้เวียงแหงกับเขาแล้วนะ ขอบคุณแม่บัวผันเนอะ สาธุ สาธุ สาธุเจ้า โอ้ ถ้ำตับเต่า ถ้ำตับเต่า ก็มีสีสันที่มาตักมาด้วยเนาะ อ้าว แม่เพ็ญว่าไปเลย แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาและแสงไฟสว่างใจและแสงธรรมเจ้า ฟังชัดเจนนะตุ๊ลุงเนอะ อ๋อ ดีกะ ดีกะ เป็นกำลังใจตุ๊ลุงด้วยแล้วกันตุ๊ลุงในทางปฏิบัติเจ้า โอ้ พระเจ้า ขอบคุณ ขอบคุณ แม่เพ็ญเปิ้นมาโวยไปโวย เอ๊ะ แม่จันเลื่อนสายล่ะ ฟังอยู่เหรอ แม่เดือนเพ็ญ เจ้า แม่น้อย เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง แม่น้อย อยากเพียงเป่าๆ โอ้ เจ้า แม่จัน เจ้า แม่ชีกันธนีกะ เจ้า แม่นแล้วเจ้า โอ้ แม่ชีกันธนี แต่กะ เจ้า ฟังอยู่นะเจ้า กันธนี เจ้า เวียงป่าเป่า 34 ปะกันเนาะเจ้า โอ้ ไปกะ ไปกะ ปะกันปูนน่ะเนอะ เจ้า เจ้า สาธุ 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 เจ้า เป็นกำลังใจนะเจ้า ขอบคุณ เจ้า ขอบคุณ เอิ้นไปตัง 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือเนอะ ป้อบุญเย็นวิชาเถิน มาก่อป้อ มาเนอะ มาเนอะ เจริญปอน ครับ กราบไหว้สาครับตุ๊ลุง ไอ้พงษ์อะ พงษ์ป่าซางครับ ไอ้พงษ์ ไอ้พงษ์มาแล้ว ไอ้พงษ์ป่าซางบ้านแซม ครับ ฟังตั้งเพลง เปิดเพลงมาแล้วนะครับผม เปิดเพลงเก่าโมนนะเด้ อมตะนิรันดร์กาลอะ ครับ โมนดีครับ แล้วก็มาฟังธรรมนั้นต่อมา ก็ฟังธรรมมา ก็ฟังแผ่นเดียวเนี่ยครับ โอ้ ดีแล้ว ดีแล้ว โอเคครับ เป็นกำลังใจให้ตุ๊ลุงนะครับผม โอ้ ขอบคุณไอ้พงษ์นักๆ เนอะ ครับ ไหว้สาครับ โอ้ สาธุ โต้ อันนี้เปิ้นก็ติดตามลำตัวตลอดเนอะ ไอ้พงษ์บ้านแซมนี่นะ ทีมงานธรรมะคลายเครียดของโยมพิสมัยตัว เจริญปอน เจ้า สาธุเจ้า แม่น้อม แม่น้อม เจ้า ตาจ้าง เต็ง เต็ง เต็งมาแต่เจ้าอะ ดีกะ ตาจ้างเนาะ เพลงกะม่วน ฟังนี่กะม่วนแต๊ เปิ้นโทรก็ม่วนนะเนาะ เปิ้นโทรก็ม่วน เจ้า ขอบคุณเด้อ ฟังกันเถาะ ฟังไปติ๊กๆ พุกก็ วันต่อๆ ไปก็เอี้ยนะ เหมือนกับตุ๊ลุงจัดอยู่วัดเนี่ย มันภาคสนามเนาะ โทรไปได้นะ โทรไปได้ นะ เพราะว่าดอยนางแก้ว สาธุ 089 955 6506 เมตตาบารมีตามหลวงปอสันติเจติยากร ให้อย่าไปอยู่เด้อ หลวงพ่อวัดเกตการามนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้ว พาดพิงไปหามาเด้อ พาดพิง พาดพิง แม่จันเรือนใส มาแล้ว ฟังเช้าละ อันฟังเนี่ย อาหารตั้งใจแต๊ๆ เนี่ย กะ แม่นอะ ชัดเจนดีเนอะตุ๊ลุง โอ้ ขอบคุณแม่จันหลายๆ วันที่ 14 ปะกันเนอะ เจ้า แน่นอน ไหว้สาเจ้า เจริญปอน โต้ กองเสบียงอันยิ่งใหญ่เนอะ แม่จันนี่นะ เอ้า เจริญปอน แถมสายนะ สายที่ 20 นมัสการเจ้า ยายพรมาแล้ว ยายพรร้องวัวแดง เจ้าเลยนะ ดีกะ กดเจ้าแล้ว ยัง อันนี้นะ ยายพรร้องวัวแดง อย่าลืมเนอะ บึดนะ พอมันนี่จริงอ่ะ นะ ปันป้อนเบิกอะ สปีดิโยลองว่าแล้วจางเออ สปีดิโยลองว่าแล้ว ว่าสปีจางเออ ฮะ เออ ลูกหลานมา ลูกหลานมาตางก็เข้ามาปันอย่างนี้น่ะ เจ้า เจ้า นั่นล่ะ สปีอะ สโปโตยี สปีติโยอะ เนาะ เออ มันได้หรอ ญาติ ยายพร บึดก็ปะกันเด้อ บึดนะ ปะโตยแม่น้อยเด้อ เจ้า เจ้า บึดปะกัน แฮปปี้เบิร์ธเดย์เด้อ ฮะ เออ ปะกันปู้นกะบ่าย 3 โมงบ่นะ ตุ๊ลุงเขาอย่าไปปู้นอะ โอ้ย ม่วนวันนี้ได้ขี่รถเก๋งนำแล้ว โอ้ย ม่วน อ้าว แฮปปี้เบิร์ธเดย์ สาธุ เวลาตุ๊ลุงจบพอดีเนาะ ยายพร ยายพรร้องวัวแดง สันกำแพงอยู่แจ้งวัด อ่ะ ขอขอบคุณนะ กู้เสียงกู้สาย ไผโทรบ่ติดก็เอาไว้วันพุธเนาะ ก็ขออันโทนสายกันเนอะ ยายน้อยกาดนัดนี่ บ้านดอนโหลงนะ เบอร์ 1 แม่ศรีทอน หนองบัว ชัยปราการ แม่พิมพ์ ป่าแดด ดอนชัย หลวงพ่อกฤษ ปางโม่ อุทยานเชียงดาว หลวงพ่อมานิษฐาวโร เปิ้นมาขอบคุณปัน เจริญปอน ปอน ปันปอน ให้ศรัทธาด้วยเนอะ แฮปปี้เบิร์ธเดย์ แต่ว่าที่ไผที่ปันปอนเปิ้น เปิ้นย้อนหลังให้หมดอะนะ แล้วก็พี่หนาน น้อยหนาน ทหารเก่าป่าห่าเด้อ แม่สุแก้ว ศรีลาพร ตาจ้าง ละปูน ป้อบุญตัน ป่าไร่ เจดีย์สามยอดนะ ตำบลบ้านเลิน ละปูน สามเณรเอาลักษณ์ ปัญโยนันท์ วัดสันเหมิง ก็อยู่บ้านหุง เวียงหนองหล่องกันเนาะ แล้วก็แม่จันติบ เกตการาม เจียงใหม่ แล้วก็พี่หนาน ป้อหนานประเสริฐ นาแดง นาน้อย จังหวัดน่านเนาะ น้องเบี้ยว น้องเบี้ยว สุมโทเอาไอ้ลูก อาจารย์นิพนธ์ นี่ก็ปุ้นวัดพระธาตุดอยสะเก็ด พรุ่งนี้ปะกันเด้อ อาจารย์เด้อ พรุ่งนี้ วันฮือเนี่ยปะกัน แล้วก็แม่บัวผัน ถ้ำตับเตา นี่ แม่เพ็ญขาวเตี้ย แม่ชีกันธนี เวียงป่าเป้า ไอ้พงษ์เฮาเด้อ ไอ้พงษ์ พี่ไอ้ไตโหเฮา จากบ้านแซม ป่าซางเด้อ แม่น้อม ตาจ้าง เวียงหนองหล่อง แม่จันเรือนใส กองเสบียงอันยิ่งใหญ่ แล้วก็ยายพร ร้องวัวแดงอยู่แจ้งวัด ขอบคุณกู้เสียงกู้สายเด้อ ตุ๊ลุงโอ้ไว้ไปก่อน สุมาตวยนะ วันนี้มันมาหลายอ่ะ ปู่จาน ปู่ลาม กำนันเขา เปิ้นมาหมดอ่ะ ขะโยมพระน้อย ก็มากันหมดวันนี้นะ ผิดพลาดประการใดสุมาอภัยด้วยเนอะ แล้วเฮาไปปะกันภาคสนามทำกรรม พวกก็ไป พวกนี้ก็ตอนเช้าไม่ได้มาเด้อเนอะ ก็เมตตาบารมีธรรมอาจารย์พระครูวรธรรมนาถนะ ที่เปิ้นจะออกรายการกันต่อไปเนาะ ต่อจากงานตุ๊ลุง ต่อจากรายการตุ๊ลุงก็ฟังท่านพระครูนิคมเนอะ กิจจาสาโลปูน เปิ้นอยู่วัดจันทร์ ก็จะต่อจากตุ๊ลุงไปแหมค่ำเนาะ หรือว่าจะได้ก็เดี๋ยวก็อาจารย์ว่านะ อ้าว นำรายการจากลาศรัทธาไปก่อนเนอะ อยู่ดีมีสุขเหมือนกันจุก่อจุคนเนอะ เหมือนกับปอนที่หลวงพ่อมานิตปันไปนะ เฮงเฮงเฮง อยู่ดีมีสุขเหมือนกันจุคนจุตานเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ยุ วัณโณ สุขัง พลัง